އައްސަލާމު ޢަލައިކުމް. އެންމެ ބޭފުޅުންނަށް ފަލަ ސުރުޚީ ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އަޙްމަދު އަންވަރު ތިބޭފުޅުންނާ މިރޭގެ ފަލަ ސުރުޚީ ޕްރޮގްރާމާ އެކީގަސް މި ބައްދަލުކޮށްދެނީ. އަދި މިރޭގެ ޕްރޮގްރާމްގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ އަދި ރޭގަ ރައީސް ޔާމީން ފިތުރު ޢީދު ދުވަހުގެ މުނާސަބަތުގަ ގައުމާ މުޚާޠަބު ކުރައްވާ ދެއްކެވި ވާހަކަފުޅާ އަދި ހަމަ އެހެންމެ ޕީޕީއެމް ތެރޭގަ މިހާރު ތަފާތު މައްސަލަތަކެއް ޖެހި، އަދި ހަމަ އެހެންމެ ރައީސް ޔާމީން ވެރިކަމަށް ވަޑައިގެންނެވި ޕާޓީން ވެސް މިހާރު ރައީސް ޔާމީން ދޫކޮށްލައްވާފަވާ ތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. އަދި މި ދެ ކަންތަކަށް މައިގަނޑު ގޮތެއްގަ އަޅުމެން މިރޭ ބަލާލާނީ. އަދި މި ކަންތަކާ ބެހޭގޮތުން ވާހަކަފުޅު ދެއްކުމަށްޓަކާ އަޅުމެންގެ ޕްރޮގްރާމް މިރޭ ބައިވެރިވެވަޑައިގަންނަވަނީ ރޮޒޭނާ އާދަމް. ވަރަށް ބޮޑު ހަމަ ހޫނު މަރުޙަބާއެއް ދަންނަވަން އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އަދި އެމްޑީޕީގެ ޕީޖީ ގްރޫޕްގެ ޑެޕިއުޓީ ލީޑަރ އިނގޭތޯ. އަދި އެންމެ ފުރަތަމަ އިނގޭތޯ އަޅުމެންނަށް ރޭގަ ފެނިގެން މި ދިޔައީ ރައީސް ޔާމީން ގައުމާ މުޚާޠަބު ކުރެއްވި ތަން ފިތުރު ޢީދު ދުވަހުގެ މުނާސަބަތުގަ. ވަރަށް ގިނަ ކަންތަކެއް ފާހަގަ ކުރެއްވި. އެހެންނަމަވެސް އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ މައިގަނޑު ގޮތެއްގަ ކޮބައިތޯ ރޮޒޭނާއަށް ފާހަގަ ކުރެވޭ މައިގަނޑު ނުކުތާތަކަކީ؟ އަޅުން ހަމަ ސުވާލަށް ދިޔުމުގެ ކުރިން ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ފިތުރު ޢީދުގެ ތަހުނިޔާ ދަންނަވަން. އަދި އެއާއެކީގަ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ދާއިރާ އައްޑޫ މީދޫ ދާއިރާގެ ރައްޔިތުންނަށް ފިތުރު ޢީދުގެ ތަހުނިޔާ ދަންނަވަން. މި ތި ވިދާޅުވި ސުވާލަށް އިނގޭތޯ އަޅުން ބައެއް ވާހަކަތައް ރައީސް ޔާމީން ވިދާޅުވި އިނގޭތޯ ސަރުކާރު ހިންގުމަށް ލޮޅުންތަކެއް އަންނަ ވާހަކަ. އެއާ ގުޅިގެން ދެން ވިދާޅުވެފަ މިއޮންނަނީ މި ލޮޅުންތައް ކުރިމަތިވަނީ ސިޔާސީ މައްސަލަތަކުގަ ސިޔާސީ އެކި ފަރާތްތަކުން ކުރައްވާ ކުށްތަކާ ގުޅިގެން ކޯޓުތަކުން ހުކުން އިއްވުމުން ކަމަށް. އަދި އެ ހުކުން ތަންފީޒު ކުރާއިރު ގިނަ މައްސަލަތަކެއް ކުރިމަތިވާ ކަމަށް. އަޅުގަނޑުގެ ހަމަ ރައީސް ޔާމީނަށް ދަންނަވާލަން އޮތް ސުވާލަކީ ކޮބައިތޯއޭ މި ކުށްތަކަކީ އެ ވިދާޅުވާ އިނގޭތޯ ސިޔާސީ ކުށްތަކަކީ؟ މިސާލަކަށް ދަންނަވަންޏާމުން އެންމެ ފުރަތަމަ ހުކުމް ކުރެއްވި ބޭފުޅަކީ ސިޔާސީ ބޭފުޅަކަށް ކާނަލް ނާޒިމް. ކާނަލް ނާޒިމް ކުރެއްވި މި ސިޔާސީ ކުށަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑުމެންނަށް މިހާރު މި އަޑު އިވެމުން މި ދާ ވާހަކަތަކަށް ބަލާއިރު، އެމަނިކުފާނުގެ މައްޗަށް ކުށެއް ސާބިތު ނުވާ ހާލަތުގަ މި ހުކުންތަކެއް ކުރި ކަމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތުތައް ލިބިގެން މި ދަނީ. ތަހުގީގު ފުރިހަމަ ނުވާ ކަމަށް ފުލުހުން އިގުރާރުވެފަ އެބަވޭ. އެހެންވީމަ އެ ހާލަތުގަ ހުކުމް ކޮށްގެން އެ ތަންފީޒު ކުރަން އުޅުނީމާ، އެ ވާހަކަ ރައްޔިތުން ދެއްކީމަ، ނުވަތަ އެކަންކަން ބޭރު ދުނިޔެއިން ބަލައި ނުގަތީމަ، އެއީ ސަރުކާރު ހިންގުމަށް އަންނަ ލޮޅުމެއްގެ ގޮތުގަ އެމަނިކުފާނު ދެކެވަޑައިގަންނަވާފަ، މި ކަހަލަ ކަންކަން ރަނގަޅު ކުރަން އެމަނިކުފާނަށް ފެނިވަޑައި ނުގަންނަވާތީ މީ އަޅުގަނޑުމެން ކަންބޮޑުވާންޖެހޭ ކަމެއް. ދެން ހުކުމް ކުރެވިގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނުނީ ރައީސް މުހައްމަދު ނަޝީދަށް. ރައީސް ނަޝީދަށް ކުރެއްވި ހުކުމަށް ބަލާލާއިރުގަ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް ބަދަލުވުމަށް ފަހު، ކުރީގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ކުރައްވާފަ އޮތް ދައުވާ އެހެން ގޮތަކަށް ބަދަލުވެގެން ޓެރަރިޒަމްގެ ދައުވާޔަކަށް، މި ކުރީގަ ގާނޫނާ ހިލާފު އަމުރެއް ކުރި ކަމުގެ ދައުވާއެއް ޓެރަރިޒަމްގެ ދައުވާޔަކަށް ބަދަލުކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުންނަވައިގެން ކުރި ކަންތައްތަކެއްގެ ތެރެއަށް ޓެރަރިޒަމް އެ ލަފްޒު ވައްދައިގެން، ޓެރަރިޒަމްއަށް ނުވާ ކަންތައްތަކެއްގަ ޓެރަރިޒަމްގެ ދައުވާކޮށް، އަޅުގަނޑުމެންނަށް ފެނުނީ އެއްމަސް ދުވަހަށްވުރެ ކުރު މުއްދަތެއް ތެރޭގަ އަވަސް އަރުވާލައިގެން ޝަރީއަތްކޮށް، އެމަނިކުފާނު ޖަލަށްލާން ހުކުމްކޮށް ޖަލަށްލީ މަންޒަރު. އިނގޭތޯ؟ ސިޔާސީ ގޮތުން ކުށެއްތޯ ކުށެއް ނޫންތޯ ސާބިތުކުރަން ކޯޓުގަ ހިނގަންޖެހޭ މަރުހަލާތައް ފުރިހަމަ ނުވާކަން ފާހަގަކުރަންޖެހޭ. ރައީސް ނަޝީދަށް އަމިއްލަ ދިފާއުގަ ހެކިބަސް ވިދާޅުވުމުގެ ފުރުސަތާ، ހެކިން ހުށައެޅުމުގެ ފުރުސަތާ، މިއިން އެއްވެސް ކަމެއް އެ މައްސަލައިގެ ތެރޭގަ ބެލިފަ ނުވާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އެހެންވީމަ، މިގޮތަށް މިކަން ދިޔައިމަ، މިވާހަކަ ދައްކަން ފެށީމަ، ބޭރު ދުނިޔެއިން މިކަން ފާހަގަކުރަން ފެށީމަ، އެއީ އެމަނިކުފާނުގެ ސަރުކާރު ހިންގުމަށް އަންނަ ލޮޅުމެއްކަމަށް އެމަނިކުފާނު ދެކިވަޑައިގަންނަވަންޏާ، އަޅުގަނޑަކަށް ނުފެނޭ އެމަނިކުފާނަށް އެމަނިކުފާނު ވެރިކަމުގަ ހުންނަވައިގެން ރާއްޖޭގެ ޝަރުއީ ދާއިރާގަ މިހިރަ މައްސަލަތައް ރަނގަޅު ކުރެވިދާނެ ކަމަކަށް. އެއަށްފަހު ދެން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ، ދިއްގަރު ދާއިރާގެ މެމްބަރު އޭރުގެ ނާޒިމްއަށް، މި އެމްޕީ ނާޒިމްއަށް ހުކުމް ކުރެވިގެން ދިޔަތަން. އިނގޭތޯ؟ އެކަން ހިނގާދިޔަ ގޮތަށް ބަލާއިރުވެސް، ދަށު ކޯޓުން މައްސަލައެއް ނުބެލޭނެ ކަމަށް ނިންމީމާ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ސުޕްރީމް ކޯޓަށް މި ފޮނުވަނީ އެ މައްސަލަ ދަށު ކޯޓުން ބަލާ ދިނުމަށް އެދުމަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ސުޕްރީމް ކޯޓުން މައްސަލަ ބަލާ ހުކުމް ކުރިތަން. އެކަމާ ގުޅިގެން މި އަޅުގަނޑުމެންނަށް ފެނުނީ ޝަރީއަތުގެ ތިން މަރުހަލާގެ ހުރަސްކުރަން ޖެހޭ އިރުގަ މި އެބޭފުޅާއަށް އިސްތިއުނާފް ކުރުމުގެ ހުރިހާ މަރުހަލާއެއް ގެއްލިގެން ދާ ގޮތަށް، އިސްތިއުނާފް ކުރުމުގެ ހައްގު ގެއްލިގެން ދާ ގޮތަށް އެންމެ މަތީ ކޯޓުން އެންމެ ފުރަތަމައިނުން ވެސް ހުކުމް އިއްވި ތަން. މި ކަމަކީ މީ ކުރެވޭނެ ކަމެއް ނޫން. އެބޭފުޅާގެ މައްޗަށް އެ ކުރި ހުކުމަކީ އެއީ ދަށު ކޯޓުން މައްސަލަ ބެލިގެން ހުކުމް ކޮށްގެން ހައިކޯޓަށް އައިސް އިސްތިއުނާފް ކުރެވިގެން މިހެން ދާންޖެހޭ ކަމެއްގަ ސުޕްރީމް ކޯޓުން އެންމެ ފުރަތަމައިނުން ވެސް ހުކުމް ކުރީމަ މި މައްސަލަ ހިނގާފަ މިއޮތީ ރަނގަޅަކަށޭ ދެންނެވޭކަށް ނެތް. މި ވާހަކަ ބަޔަކު ދެއްކީމަ އެއީ ސަރުކާރު ހިންގުމަށް ލޮޅުން އަރާ ކަމަށް ރައީސް ޔާމީން ދެކިވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، ރައީސް ޔާމީންގެ ވެރިކަމުގަ އިންސާފު ލިބޭނެ ގޮތެއް ދިވެހިންނަކަށް ނެތް. އެއަށްފަހު ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ޝޭހް އިމްރާންގެ މައްޗަށް ހުކުމް ކުރިތަން. ސިޔާސީ މީހުން ކުރާ ސިޔާސީ ކުށޭ ވިދާޅުވާ އިރުގަ، ޝޭހް އިމްރާންގެ މައްޗަށް ހުކުމް ކޮށްފަ މި ވަނީ މޭޑޭގަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅަކަށް. އެއީ ބައިބައިވުން އުފައްދާ، ފިތުނަ ފަސާދަ އުފައްދާ، ޓެރަރިޒަމްގެ ދައުވާކޮށް، އެގޮތަށް އެ ދައުވާތައް އުފުލައިގެން ކުރި ހުކުމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. އެ ދައުވާތައް އެހެން އުފުލާ ކަމަށް ވަންޏާމުން، ޝޭހް އިމްރާނަށްވުރެ ކުރިން ރައީސް ޔާމީންގެ މައްޗަށް އެ ދައުވާތައް އުފުލަން ޖެހޭ ކަމަށް ހަމަގައިމުވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިނގޭތޯ؟ މިހެން މި ދަންނަވާ ވާހަކަޔަކީ، ރައީސް ނަޝީދުގެ ވެރިކަން ވެއްޓިގެން ދިޔަ އިރުގަ، ރައީސް ޔާމީން ޕިކަޕަކަށް އަރާ ހުންނަވައިގެން، ހަމަ މި ޝޭހް އިމްރާން އެދުވަހު ދެއްކެވި ފަދަ ވާހަކަތައް ދައްކަވާފަ ވޭ. ނުވާތާކަށް ފުލުހުންނާ ސިފައިންނަށް އެމަނިކުފާނު ގޮވާލާފަ ވޭ. އެމަނިކުފާނު ހަރަދު ކުރައްވައިގެން ވެސް ފުލުހުންނާ ސިފައިންގެ ކަންކަން ބައްލަވާނެ ކަމަށް، ބަލަހައްޓާ ދެއްވާނެ ކަމަށް. އެހެންވީމަ ސަރުކާރު ވައްޓާލަން ފުލުހުންނާ ސިފައިން ނުކުންނަން އެބަ ޖެހޭ ކަމަށް. އެގޮތަށް އެމަނިކުފާނު ވާހަކަ ދައްކަވާފަ އެބަހުރި އެ ޕިކަޕުގަ ހުންނަވައިގެން މި ވާހަކަތައް ތަކުރާރުކޮށް ޓީވީ މެދުވެރިކޮށް ރައްޔިތުންނަށް އެތައް ފަހަރަކު މިހާރު ފެނިގެން ގޮއްސަ ވާނީ. އެހެންވީމަ، އެމަނިކުފާނު އެ ދެއްކެވި ވާހަކައިން އެމަނިކުފާނު ސިޔާސީ ކުށްވެރިއެއްގެ ގޮޅިއަކަށް ނުފެތި، ޝޭހް އިމްރާން މޭޑޭގަ ދެއްކެވި ވާހަކަޔަކުން ޝޭހް އިމްރާންގެ މައްޗަށް ޓެރަރިޒަމްގެ ދައުވާ ކުރެވޭނެ އެއްވެސް ޖާގައެއް އޮތްކަމަކަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ އެ ވާހަކަ ދެއްކީމަ ރައީސް ޔާމީނުގެ ސަރުކާރަށް ލޮޅުން އަރާ ކަމަށް ވަންޏާމުން، ރައީސް ޔާމީނަކީ އިންސާފުން ބޭރުން ގައުމު ހިންގަން ބޭނުންވާ، ރައްޔިތުންގެ މައްޗަށް އަނިޔާވެރިވާން ބޭނުންވާ ވެރިއެއްކަން، އެފަދަ ކަންތައްތައް ނުކުރެވޭ ކަމަށް ވަންޏާމުން އެއީ ސަރުކާރަށް ލޮޅުން އެރުން ކަމަށް ރައީސް ޔާމީން ގަބޫލު ކުރައްވާކަން އަޅުގަނޑުމެންނަށް އެމަނިކުފާނު އަމިއްލަ ދޫފުޅުން ރޭގަ ވިދާޅުވި ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ދެން އެއާ އެކީގަ އެމަނިކުފާނު މި ވިދާޅުވަނީ، ގާނޫނާ ހިލާފުވެއްޖެ ނަމަ ހައްގު ޖަޒާ ނުލިބި ނުދާނެ ކަމަށް ހަމަ ތަކުރާރުކޮށް އެހެން ވިދާޅުވެފަ މިވަނީ. އަދި އެމަނިކުފާނުގެ އެއްވެސް ދައުރެއް އެކަންކަމުގަ ނެތްކަމަށާ، އަދަބު ދެނީ އަދުލު އިންސާފްގެ ދާއިރާއިން ކަމަށް. އެހެން ނަމަވެސް، އަދުލު އިންސާފްގެ ދާއިރާގެ ތެރެއަށް އެމަނިކުފާނު ނުފޫޒު ފޯރުވާ ކަމަށް ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް ގަބޫލު ކުރެވޭ ފަދަ ވާހަކަތައް އެމަނިކުފާނުގެ އަމިއްލަ ދޫފުޅުން އެބަހުރި އެތައް ފަހަރަކު ވިދާޅުވެފަ. އޭގެ ތެރޭގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ތިމެންނަ މި ދަންނަވައިގެން މިވެނި ކަމެއް ކުރުވާނަމޭ. މިކަހަލަ އެތައް ވާހަކަތަކެއް އެކި ފަހަރުގެ މަތިން ވިދާޅުވެވިފަ އެބަ ހުރި. ދެން އަނެއްކާ މި އަޅުގަނޑުމެންނަށް އަޑުތައް ހަމަ އިވޭ މި ޝަރީއަތްތަކާ މި ކަންކަން ހިނގާއިރުގަ މީގަ ރައީސް ޔާމީން އެދިވަޑައިގަންނަވާ ގޮތަކަށް ކަމަށް މި ކޯޓުތަކުން ކަންތައްތައް ކުރަނީ. މީ އަޅުގަނޑުމެންނަށް އިވޭ އަޑުތައް. މި އަޑުތައް އަޅުގަނޑުމެންނާ ހަމަ އިވޭ ކަމަށް ވަންޏާމުން މި އެއްކަލަ އަލިފާން ނެތި ދުމެއް ނާރާނޭ ބުނާހެން އަޅުގަނޑުމެންނަށް މީގަ ގޯސްތަކެއް ހިނގާކަމަށް އެބަ ހަމަ ގަބޫލު ކުރަން ޖެހޭ. ފަނޑިޔާރުން ރައީސް ޔާމީންގެ ގެކޮޅުން ނުކުމެވަޑައިގަންނަވާތަން އަޅުގަނޑުމެންނަށް ދަންވަރުގެ ގަޑިތަކުގަ އެބަ ފެނިގެން ގޮއްސަ އެބަ ހުރި. އެހެންވީމަ މި ހުރިހާ ކަމެއް މިހެން އޮއްވާ ދެން ރައީސް ޔާމީން ރޭގަ ވިދާޅުވަނީ، އަޅުގަނޑު ވެރިކަމަށް އައީ އެއްވެސް ގޮތަކަށް އެއްވެސް ސިޔާސީ ބޭފުޅަކާ ވާދަވެރިވާކަށެއް ނޫން، ވާދަ ކުރާކަށެއްވެސް ނޫނޭ. އެކަން އެ ވަރަށް ބޮޑު ތެދުފުޅެއް. އަޅުގަނޑުމެންނަށް އެމަނިކުފާނުގެ ހުރިހާ މި އެ ހިންގަވާ ޖަރީމާތަކުން އެބަ އެނގޭ ސިޔާސީ އެހެން ބޭފުޅުންނާ ވާދަކުރައްވާކަން އެއްގޮތަކަށް ވެސް އެ ބޭފުޅާ ވަޑައެއް ނުގަންނަވާކަން. އެހެންވީމަތާ ވާދަކުރަން ހުރި ސިޔާސީ ހުރިހާ ވެރިން އަޅުގަނޑުމެންނަށް މި ފެނުނީ ޖަލުގޮޅިތަކަށް ވެއްދިތަން. އެހެން ވާދަކުރާނެ މީހަކު ނުހުންނާނެތާ. އެހެން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީން އެބަވޭ ވާދަކުރާކަށް ނޫންކަން ވަޑައިގެންނެވީ. އާދެ، ރޭގަ ރައީސް ޔާމީން ތަކުރާރު ކުރެއްވި ރާއްޖޭގަ މަރުގެ ހުކުމް ތަންފީޒު ކުރާނެ ކަމަށް، ކިތަންމެ ބޭރުގެ ނުފޫޒެއް އަޔަސް އެކަމުގަ ނުވަތަ ބޭރުގެ ފާޑުކިޔުންތައް އަމާޒުވިޔަސް އެ ރާއްޖޭގެ ތެރެއިން ވިޔަސް އަދި ރާއްޖޭން ބޭރުން ވިޔަސް. ރައީސް ޔާމީން އޭގެ އެކަމަށް ވިދާޅުވި ބަސްފުޅަކީ އެކަން އެގޮތަށް ކުރައްވަނީ މުޖްތަމަޢުގެ ހެވާ ލާބަޔަށްޓަކާ ކަމަށް، މުޖްތަމަޢުގެ ރައްކަލަކަށްޓަކާ ކަމަށް. މި ރާއްޖޭގަ މީހުން މަރުވަމުން، މީހުން މަރަމުން ކަތިލަމުން ދާއިރު، ރޮޒައިނާ ގަބޫލުފުޅު ކުރައްވަންތޯ މިވަގުތު އެންމެ މުހިއްމު ކަމަކީ ސީދާ ރާއްޖޭގަ މަރުގެ ހުކުމް ތަންފީޒު ކުރުންތޯ ކުށްތައް އިތުރުވަމުންދާ ދިޔުމަށް ބަލާއިރު، ރާއްޖޭގަ ކުށްތައް އެބަ ހިނގާ މީހުން މެރުމާ، ރާއްޖޭގަ ޒިނޭ ވެސް އެބަ ކުރޭ ވަރަށް ގިނައިން ދެއްތޯ؟ ޒިނޭއަކީ ވެސް ހަމަ އިސްލާމް ދީނުގަ ބޮޑު ކުށެއް. އަދި ހަމަ އެހެންމެ އެހެނިހެން މަސްތުވާތަކެތި ބޭނުން ކުރުމާ، މިފަދަ ބޮޑެތި ކުށްތައް ރާއްޖޭގަ ކުރަމުން އެބަދޭ. ރާއްޖޭގަ އަޅުމެންނަށް އެބަ ފެނިގެން އެބަދޭ އިސްލާމް ދީނާ ޚިލާފް ވަރަށް ގިނަ ކަންތައްތައް. ސުވާލަކީ، ހަމައެކަނި ރާއްޖޭގަ މަރުގެ ހުކުމް ތަންފީޒު ކުރުމަށްޓަކާ ރައީސް ޔާމީން މިހާ އަވަސް އަރުވާލައްވައިގެން އުޅުއްވަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑަކަށް ނޭނގޭ ރައީސް ޔާމީން މިކަމާ އެހާ އަވަސް އަރުވާލައްވައިގެން އެ އުޅުއްވަނީ ކޮން ކަމަކާ ހުރެ ކަމެއް. އަޅުގަނޑަށް ހަމަގައިމުވެސް ޔަގީންވާ ކަމަކީ، މުޅި ދުނިޔެ ގަބޫލު ކުރޭކަން ރާއްޖޭގެ އިންސާފުގެ ނިޒާމު މިވަނީ ތަޣައްޔަރު ވެފަކަން. މުޅި ދުނިޔެއިން އެ ވާހަކަ އެބަ ދައްކާ ރާއްޖޭގެ އިންސާފު ނުލިބޭކަން، ރާއްޖޭގެ ޖުޑިޝަރީ އިސްލާހު ކުރަންޖެހޭކަން. މި ހުރިހާ ވާހަކައެއް މީގެ ކުރީގަ އިދިކޮޅު ފަރާތްތަކުން ދައްކަމުން އަންނަމުން އައިސް، މިއަދު އަޅުގަނޑުމެންނަށް މި ފެނުނީ ރައީސް ޔާމީންގެ ޕާޓީ، ޕީޕީއެމްގެ ރައީސް، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވެސް މިއަދު ވިދާޅުވިތަން، ރާއްޖޭގެ ޖުޑިޝަރީން ކަންކަން ކުރަމުން ދަނީ ރަނގަޅަކަށް ނޫން ކަމަށް، ރާއްޖޭގެ ޖުޑިޝަރީން އިންސާފުން ބޭރުން ކަންކަން ކުރާ ކަމަށް. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ އެމަނިކުފާނުގެ ފޮރިން މިނިސްޓަރު އިސްތިއުފާ ދެއްވާފަ މި ވަޑައިންނަވަނީ މަރުގެ ހުކުމް ތަންފީޒު ކުރަން އެކަމަނާޔަށް ގަބޫލު ނުކުރެވޭ ކަމަށް ސުވާލު އުފެދޭ ކަހަލަ ޖުޑިޝަރީއެއް އޮވެގެން. އެހެންވީމަ، މި ހުރިހާ ކަމެއް އެމަނިކުފާނުގެ ޕާޓީގެ އިސްކޮށް ތިއްބެވި ބޭފުޅުން ވިދާޅުވަމުން ދާއިރުގަ، އިދިކޮޅު ހުރިހާ ފަރާތްތަކުން ދައްކަމުން ދާއިރުގަ، ދުނިޔެއިން މިތަނަށް އައިސް އެކި އެކި މި ސަރވޭތަކާ އެއްޗެހި ކޮށް ހަދާފަ، ޔޫއެން ފަދަ ތަންތަނުން ވެސް ރާއްޖޭގެ ޖުޑިޝަރީ އިސްލާހު ކުރަން ޖެހޭ ކަމަށް، ރާއްޖޭގެ ޖުޑިޝަރީގަ ވަރަށް ބޮޑެތި ގޯސްތައް އެބަ ހިނގާ ކަމަށް، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ބޭއިންސާފުން އެތައް ޝަރީއަތެއް ކުރަމުން ދާތަން ފެނި ހުރެމެ، އަޅުގަނޑުމެންނަށް މި ފަނޑިޔާރުން ކުރާ މަރުގެ ހުކުމް ތަންފީޒު ކުރަން އެއްބަސް ވެވޭނީ ކޮން ގޮތަކުންތޯ؟ އެހެންވީމަ، އަޅުގަނޑަށް ފެންނަ ތަނުގަ ރައީސް ޔާމީން އީދު ދުވަހު އީދު ހަދިޔާއެއްގެ ގޮތުގަ ރައްޔިތުންނަށް މި ވިދާޅުވި ވާހަކަޔަކީ، ކަލޭމެން މަރާނަމޭ ތިމެންނަ. އެ ހެވޭ އިންސާފުން ހުކުމް ކުރިޔަސް، ބޭއިންސާފުން ހުކުމް ކުރިޔަސް، ކޮންމެ ގޮތެއް ހަދާފަ ވިޔަސް، ތިމެންނަ މަރަން ބޭނުންވާ މީހަކު ތިމެންނަ މަރާނަމޭ. އެ ވާހަކަ ވިދާޅުވިތަން އަޅުގަނޑުމެންނަށް މި ފެނުނީ. އެއީ، ހަގީގަތުގަ ގިސޯސް ހިފުމާ ބެހޭ ގޮތުން ދީނީ އިލްމުވެރިން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދައްކަމުން ދަނީ އެހެން ވާހަކައެއްކަން. މިއަދުވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ، ރާއްޖެއަށް ވަޑައިން ތަގުރީރުވެސް ކުރެއްވި، ރައީސް ޔާމީނާ ވެސް ބައްދަލުކުރައްވާފަ ވަޑައިންނެވި އިނގިރޭސި ވިލާތުގެ ޕްރޮފެސަރެއް ހަމަ ވިދާޅުވި ތަން، ރައީސް ޔާމީނަށް ސިޓީފުޅަކުން މިހާރު އެހެރަ ހާލަތުގަ ހުމާމްގެ މައްޗަށް މިސާލަކަށް ދަންނަވަންޏާ ގިސޯސް ނުހިފޭނެ ކަމަށް. އެއީ އަފްރާޝީމްގެ، ޑޮކްޓަރ އަފްރާޝީމްގެ އާއިލާއިން އެކަން ކުރަން ބޭނުން ނުވާއިރުގަ އެކަމެއް ނުކުރެވޭނެ ކަމަށް. ދެން ކީއްވެގެންތޯ ކޮންމެހެން ވެސް މީހަކު މަރަން މިހާވަރެއް ދައްކާލާފަ ރައީސް ޔާމީން މި ހުންނެވީ؟ އަދި ހާއްސަކޮށް އަޅުގަނޑު ކަންބޮޑުވާ ކަމަކީ، ޑޮކްޓަރ އަފްރާޝީމްގެ ބައްޕަޔާ ބޮޑުބޭބެޔާ އެ ލިޔުއްވާފަ އޮތް ސިޓީގަ ފާހަގަ ކުރައްވާފަ ހުރި ވަރަށް މުހިންމު ވާހަކަތަކެއް. ހުމާމް މިއަދު މަރާލެވިއްޖެ ކަމަށް ވަންޏާ ޑޮކްޓަރ އަފްރާޝީމްގެ މި މަރުގެ ފަހަތުގަ، ގަތުލުގެ ފަހަތުގަ ތިބި ބަޔަކު، އެކަމާ ހަރަދު ކުރި ބަޔަކު، އެ ހަރަދު ކުރިކަން ފުލުހުން ވެސް އެބަ ވިދާޅުވޭ، އެ ބޭފުޅުންގެ ތަހުގީގުން ވެސް ބަޔަކު ހަރަދު ކޮށްގެން ކުރި ކަމެއް ކަމަށް އެބަ ވިދާޅުވޭ. އެހެންވެ އެ ހުރިހާ ކަމެއް އެހެން ހުއްޓަ މީގެ ހަގީގަތް ގެއްލިގެން ދާނެ ފަދަ ކަމެއް ރައީސް ޔާމީން ކުރައްވަން އެ އުޅުއްވަނީ ކީއްވެގެން ކަމެއް އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުވިސްނޭ. އިނގޭތޯ؟ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި ހުމާމް ދުނިޔޭގަ ބަހައްޓައިގެން ހުމާމްގެ ތަހުގީގު މިއަށްވުރެ ފުރިހަމަޔަށް ކޮށްގެން މިކަމުގެ ފަހަތުގަ ތިބި ބައެއް ހޯދުން މީގެ އެންމެ މުހިއްމު ކަމަކީ. އެއީ އެބަޔަކު ނޭނގޭ ކަމަށް ވަންޏާމުން، މިސާލަކަށް ދަންނަވަންޏާ، ހުމާމޯ ދެން އެބޭފުޅުން އެ ވިދާޅުވާ ގޮތުން އަފްރާޝީމް މެރި. އެހެންކަމަށް ވަންޏާމު، އެކަން ކުރުވި މީހުން ތިބި ކަމަށް ވަންޏާމު، އަދިވެސް އެހެން މީހުން ލައްވާ ވެސް ހަމަ އެފަދަ ކަންތައްތައް ކުރުވަމުން ނޫންތޯ ދާނީ؟ ހަގީގަތުގަ ބަޔަކަށް ލާރި ދީގެން އެކަން ކުރުވާ މީހާ ނޫންތޯ އެއީ އޭގެ މޭސްތިރިއަކީ؟ އެހެންވީމަ، އެކަންކަން އެހެން ބާއްވާފަ އެއީ ކާކުތޯ ބަލަން ނޫޅެ، ހުމާމާ ހަމައަށް މިހިސާބުން މިކަން ނިންމާލުމަށްޓަކާ ރައީސް ޔާމީން އަވަސްވެވަޑައިން ހުންނަވައިގެން، ރައީސް ޔާމީންގެ މި އިސްނެންގެވުމުގެ މަތިން ހުމާމް މަރާލުމަކީ އަޅުގަނޑުމެން އެދޭ ގޮތެއް ނޫން. އަޅުގަނޑުމެން އެދެނީ އަފްރާޝީމްގެ އާއިލާއިން ބޭނުންވާ ގޮތަކަށް މިކަންކަން ކުރިއަށް ގެންދަން. އެއީ އިސްލާމް ދީންގައިވެސް މިކަން ކުރުމަށް އަނެއްކާ ޒައްރެއްގެ މިންވަރުގެ ވެސް ޝައްކު އެ ކަމެއްގަ އޮތްކަމަށް ވަންޏާމުން ގިސޯސް ނުހިފޭނެ ކަމަށް ދީނީ އިލްމުވެރިން އެ ވިދާޅުވަނީ. އެހެންވީމަ، ރައީސް ޔާމީން އެ ކުރައްވަން އުޅުއްވާ ކަމުގެ ފަހަތުގަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑެތި އަޅުގަނޑުމެންނަށް ނޭނގޭ ސިއްރުތަކެއް އެބަ އޮތްކަން ނޭނގެ، އެހެންވެގެން ކަންނޭނގެ އެހާ އަވަހަށް މީހަކު މަރާނުލެވިގެން ރައީސް ޔާމީން ކަންބޮޑުވެގެން އެ އުޅުއްވަނީ. އާދެ، ފިތުރު އީދު ދުވަހާ ގުޅިގެން ރައީސް ޔާމީން ރޭގަ ދެއްކެވި ވާހަކަފުޅުގަ ރައީސް ޔާމީން ވިދާޅުވެފައި، ރާއްޖޭގެ ލޯ، ބޭރު ދުނިޔޭގެ ލޯ ނުހަނު ބޮޑަށް ރާއްޖެ މިވަނީ އަމާޒުވެފައި. ހާއްސަ ގޮތެއްގަ ސިޔާސީ ޕާޓީތަކުގެ ލީޑަރުން ކޯޓުތަކުން އެކި އެކި ސަބަބުތަކާ ހެދި، ކޯޓުތަކުން އެ އަންނަ ހުކުމްތަކާ ހެދި. ދެން ރައީސް ޔާމީން ވިދާޅުވެފައި، ސަރުކާރަކަށް އެއްވެސް ހާލެއްގަ ފަނޑިޔާރުގެ ނުފޫޒު ފޯރުވައިގެން ނުވާނެ، އަދި ފޯރުވިގެން ވެސް ނުވާނެ. އެހެންވީމަ އެގޮތަށް ވިދާޅުވެފައި. އެހެންމަ ރައީސް ޔާމީން މި ވިދާޅުވަނީ ތިމަން މަނިކުފާނު ކުރައްވާނެ ކަމެއް ނެތޭ، މިޔަކު ރާއްޖޭގަ ބަކިވެފަވާ ނިޒާމުގެ ތެރެއިން ހިނގާ ކަމެކޭ. އެހެންނަމަވެސް އަޅުމެން ގާނޫނު އަސާސީއަށް ބަލާލާއިރު އިނގޭތޯ، ގާނޫނު އަސާސީގެ 106 ވަނަ މާއްދާގަ މި އޮންނަނީ ގާނޫނު އަސާސީއާ ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ވެރިކަން ހިންގުމުގެ ބާރުތައް ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުމެންނަށް އެބަ އެނގިގެންދޭ. 106 ވަނަ މާއްދާގެ ހާގަ އިނގޭތޯ. ދެން އަޅުމެންނަށް އެބަ އެނގެންދޭ ޝަވިޔަނީގެ އެންމެ މަތީވެރިޔަކީ ސަރުކާރުގެ އަދި ސިފައިންގެ އަދި ދައުލަތުގެ ވެސް އެންމެ މަތީވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާކަން. ނޫނުގަ އިނގޭތޯ އަޅުމެންނަށް އެނގެން މިދަނީ 106 ވަނަ މާއްދާ ނޫނު، ދައުލަތުގެ ހިންގުމުގެ އެންމެހާ އުސޫލުތައް ކަނޑައަޅާނީ މި ގާނޫނު އަސާސީން ކަމަށް ވީ ހިނދު، މި ގާނޫނު އަސާސީ ދަމަހައްޓާ ދިފާއުކޮށް، ގާނޫނު އަސާސީއަށް ހުރުމަތްތެރިކޮށް ހިތުންމަތީ ރައީސުލްޖުމްހޫރިއްޔާ ދެމިހުންނަންވާނެ، އަދި ދައުލަތުގެ އެއްބައިވަންތަކަން ދަމަހައްޓަން މަސައްކަތް ކުރަންވާނެ. އިނގޭތޯ މީގަ އެންމެ މަތީވެރިޔަކީ ދައުލަތުގެ އެންމެ މަތި، ސަރުކާރުގެ އެންމެ މަތީވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ ނަމަވެސް މުޅި ދައުލަތުގެ އެންމެ އިސްވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ. އަދި ހަމަ އެހެންމެ ދައުލަތުގެ އެއްބައިވަންތަކަން ދަމަހައްޓަން މަސައްކަތް ކުރަންވާނެ. މި ދެ މަފްހޫމު އަޅުމެން ވިސްނާލާއިރު އެބަ އެނގެން އެބަ ޖެހޭ ރައީސް ޔާމީނަކަށް އެހެން ވިދާޅުވެފަ ނުހުންނެވޭނެކަން، ރާއްޖޭގެ ފަނޑިޔާރުގޭގަ މައްސަލަ އުޅޭ ކަމަށް ވާނަމަ ރައީސް ޔާމީން އެކަމަށް މަސައްކަތްޕުޅު ކުރައްވަން ޖެހޭނެކަން، ރައީސް ޔާމީން އަމިއްލަ ފަނޑިޔާރުގޭގެ މައްސަލަތަކެއް އުޅޭ ކަމަށް ވާނަމަ ރޯޑް މެޕެއް ނަމަވެސް އެކުލަވާލައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ކޮބައިތޯއޭ މިހާތަނަށް ހުށަހެޅުއްވި ހުށަހެޅުންތަކަކީ ފަނޑިޔާރުގެ އިސްލާހު ކުރުމަށްޓަކާ މިހާތަނަށް ބެލި ބެލުމުން އެއްވެސް ލިޔެކިޔުމެއް، އެއްވެސް ހަމަޖެހޭ ތަޞައްވުރެއް ނޯންނާނެ ކަނޑައަޅާފައި. އެހެންކަމަށް ވީ ހިނދު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެންނަށް ފެނިގެން މިދަނީ މި ކަންތައްތަކާ ދޭތެރޭ ވިސްނާވަޑައިނުގަންނަވާތީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރިހަމަ ތާއީދު ލިބިގެންކަން ރާއްޖޭގެ ފަނޑިޔާރުގެ މިވަގުތު ހިނގަމުން ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާގެ ހައިސިއްޔަތުން ކުރަންވަންޖެހޭ ކަންތައްތައް މި ގާނޫނު އަސާސީގެ މި މަފްހޫމަށް ބަލާއިރު އަޅުމެންނަށް ކުރައްވާތަން އަޅުމެންނަށް ހިތާމަޔާއެކީ ދަންނަވަން ޖެހެނީ ނުފެންނަކަން. އަދި ހަމަ އެހެންމެ ދައުލަތުގެ އެއްބައިވަންތަކަން ދަމަހައްޓަން މަސައްކަތް ކުރަން ވާނެ މި ވިދާޅުވި މަފްހޫމަށް ބަލާއިރު އަޅުމެންނަށް އެބަ އެނގެން އެބަދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ ގޮތެއްގަ މަރުގެ ހުކުމް މިހާ އަވަސްއަރުވާލާ ކުރައްވަން، ތަންފީޒު ކުރަން މަސައްކަތްޕުޅު ކުރައްވާއިރު، ކޮބައިތޯ އެ ރާއްޖޭގަ ހިނގާ ބޮޑެތި އެހެން ޖަރީމާތަކަށް ހުރި ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްލޭނަކީ އެންމެ ކުށެއް ނެތް މީހުން މެރުން ބޮޑު ކުށެއް. ކޮބައިތޯ އެހެން ބޮޑެތި ކުށްތައް؟ ކީއްވެތޯ ވަކި ކުށެއް ނަންގަވައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މުޅި ބޮޑު މަންޒަރަށް ނުބައްލަވާ؟ މީވެސް ހައްތާ ސުވާލު އުފެދޭ ކަންތައް. ކޮބައިތޯ ރޮޒިނާ މިކަންތަކާ ދޭތެރޭ ވަޑައިގަންނަވާ؟ މި އަޅުގަނޑުމެންނަށް ރައީސް ޔާމީން ފެށުނީއްސުރެން ވެސް ފާހަގަ ކުރެވެމުން މިދަނީ ވަރަށް ޒިންމާ ނުނަންގަވާ ބޭފުޅެއްގެ ގޮތުގަ. ޒިންމާ ނަންގަވަން ޖެހޭ ހާލަތްތަކުގަ އެމަނިކުފާނު ޒިންމާ ނުނަންގަވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން މިދަނީ. އެގޮތުން އެންމެ ފުރަތަމައިނުން ވެސް އެއްކަމަކަށް ރިލްވާން ގެއްލުނު މައްސަލައިގަ. އިނގޭތޯ، ރިލްވާން ގެއްލުނު މައްސަލައިގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާއާ މި މީޑިއާގެ ފަރާތުން ރިލްވާން ގެއްލުނު މައްސަލައިގަ މި ކުރައްވަމުން ގެންދަވާ ކަންތައްތަކަކީ ކޮބައިތޯ، އެކަމާ ގުޅޭގޮތުން ވިދާޅުވާ އެއްޗަކީ ކޮބައިތޯ، މީޑިއާއިން ސުވާލު ކުރެއްވުމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ތިކަން ބަލާ ބަޔަކު ބަލަމުން ދާނެޔޭ، ތީ ތިމެންނަކާ ބެހޭ ކަމެއް ނޫނޭ. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން ހަމަ ތަކުރާރުކޮށް އެކި އެކި މައްސަލައިގަ އަޅުގަނޑުމެންނަށް މި ރައީސް ޔާމީން މިކަހަލަ މި ވާހަކަފުޅުތައް ދައްކަވަމުން ގެންދަވާ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މިސާލަކަށް ދެން ރައީސް ޔާމީންގެ މި ވެރިކަމުގަ ހިނގި، ދިވެހިރާއްޖޭގަ މިހާތަނަށް ހިނގި އެންމެ ބޮޑު ކޮރަޕްޝަންގެ އަމަލު. އެތައް ބިލިއަން ދިވެހި ރައްޔިތުންގެ ރުފިޔާތައް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔަ ވީނުވީ ގޮތެއް ނޭނގި ގެއްލިގެން އެކި މީސްމީހުންގެ އަމިއްލަ ފަރާތްތަކުގެ ބޭންކް އެކައުންޓްތަކަށާ ޖީބަށް ވަދެގެން ދިޔަތަން. އެ މައްސަލައިގަ ވެސް ރައީސް ޔާމީން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ދިވެހި ރައްޔިތުންނާ މުހާތަބުކޮށް ވިދާޅުވިތަން ތިމެންނެޔަކަށް ނޭނގެޔޭ. ތިމެންނެޔަކަށް އެއްވެސް ކަމެއް ނޭނގެޔޭ، ތިމެންނެޔަކަށް ފުލުހުން އެއްވެސް ރިޕޯޓްތަކެއް ހުށައެއް ނާޅޭ، ތިމެންނެޔަކަށް ދައުލަތުގެ ވަޒީރުން ވެސް ވާނުވާއެއް ނާންގައޭ، މިދިޔަ ހަމަސް ދުވަހު ތިމެންނަ މިހިރީ ވާނުވާގައޭ. އެހެންވީމަ، އެވަރުގެ ބޮޑު ކަމެއް ހިނގައިގެން ދިޔައިރުވެސް އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ޒިންމާ ނުނެންގެވި މަންޒަރު، ޒިންމާ ނުނަންގަވާ އެހެން ބައެއްގެ ބޮލުގަ އެކަން އަޅުވާފަ، ތިމެންނަ ދެނަހުރި ކަމެއް ނޫނޭ ވިދާޅުވިތަން. ހަމަ އޭގެ ފަހުން ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ އެގޮތަށް ކަންތައްތައް ވަމުންދާތަން. ތިނަދޫގެ ކަރަންޓު ނެތިގެން ދިޔަ ކަންތަކުގެ ތެރޭގައި ރައީސުލްޖުމްހޫރިއްޔާގެ ބަހެއް ދިވެހި ރައްޔިތުންނަކަށް އަޑެއް ނީވުނު. އައްޑޫގަ ފެންބޮޑުވެގެން މި ގެދޮރުގަ މީހުންނަށް ނޫޅެވިގެން އެތައް ދުވަހަކު އުޅުންއިރުގަ ވެސް މި ކަމަކާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ބަހެއް އަޅުގަނޑުމެންނަކަށް ނީވޭ. އަބަދުވެސް އަޅުގަނޑުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަޑު މި އިވެނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަމިއްލަ ކޯޅުމެއްގެ ތެރޭގަ ނުވަތަ ބަޔަކު ދައްކާ ވާހަކައެއްގެ ތެރޭގަ ބުނާ އެއްޗަކަށް ރައްދު ދިނުމުގެ ގޮތުން އޮން ކަމާ ނުގުޅޭ ވާހަކަތަކެއް ކޮންމެސް ކަމާ ނުގުޅޭ މުނާސަބަތެއްގަ ދައްކާ މަންޒަރު. އީދު ދުވަހުގެ މި ވާހަކަ ދެއްކެވިއިރުވެސް އަޅުގަނޑުމެންނަށް މި ފެނުނީ މުޅިންވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރައްދު ދޭން ބޭނުންވާ ބަޔަކަށް ރައްދު ދިނުމަށް އެ ފުރުސަތު ބޭނުން ކުރެވިތަން. އޭގެ ބަދަލުގަ ކަމެއް ދިމާވެގެން އުޅޭ ވަގުތު އެކަމަކާ ކުރިމަތި ލައްވައިގެން އެކަމަކާ ގުޅޭ ވާހަކަތަކެއް ދައްކަވާ މަންޒަރެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ބަނދަރެއް ހުޅުވަން ގޮއްސާ ރައީސް ނަޝީދުއާ ދިމާލަށް އެއްޗެހި ކިޔުން އެއީ އެދުވަހުގެ މި މައުލޫއަށް ވެގެން ހިނގާދާނެ. މީ އަޅުގަނޑުމެންނަށް ރައީސް ޔާމީންގެ ފަރާތުން ފެންނަމުންދާ މަންޒަރުތަކަކީ. އެއްގޮތަކަށް ވެސް ޒިންމާދާރު ވެރިއެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ދެން އިއްޔެގެ މި ވާހަކައިގަ ތަކުރާރުކޮށް ތަރައްގީ ކުރާ ވާހަކަޔާ، ތަރައްގީގެ މަޝްރޫއު ހިންގަވާ ވާހަކަޔާ ދައްކަވަމުން ގެންދެވި އިރުގަ، މިހާރު ލޯކަލް ކައުންސިލްގެ އިންތިހާބް ވެސް މިހާ ކާރިވެފަ އޮތްއިރުގަ، އަޅުގަނޑު ހަމަ ފާހަގަ ކޮށްލަން ބޭނުން ވޭ. ލޯކަލް ކައުންސިލްގެ އިންތިހާބެއް ބާއްވަން އަޅުގަނޑުމެން މި އުޅެނީ ކީއް ކުރަންތޯ ސުވާލު އުފެދޭ ހިސާބުގަ ލޯކަލް ކައުންސިލްތަކުގެ ޒިންމާތަކާ ބާރުތައް މިހާރު އޮތީ. އަޅުގަނޑުމެން ގާނޫނަކުން ލޯކަލް ކައުންސިލްތަކަށް އެތައް ބައިވަރު ޒިންމާތަކަކާ ބާރުތަކެއް ދީ ރައްޔިތުންނަށް ގާތުން ހިދުމަތް ލިބޭނެ ގޮތަށް ކަންކަން ގާނޫނަކުން ބައްޓަން ކުރީމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ރައީސް ޔާމީނަށް އެމަނިކުފާނަށް ތާއީދުކުރާ ރައްޔިތުންގެ އިހުސާސްތަކާ ބީރައްޓެހި ރައްޔިތުންގެ މަޖިލީހެއް އޮވެގެން، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާގެ އެދިލެއްވުމުގެ މަތިން މި އެޓާނީ ޖެނެރަލްގެ އޮފީހުންނާ އެއްޗެހި އައިސްގެން އިސްލާހުތައް ލާމަރުކަޒީ ގާނޫނަށް ހުށައެޅިގެން ގޮސް، ސިޓީ ކައުންސިލްތަކުގެ ވެސް ހުރިހާ ބާރެއް ސަރުކާރަށް ނެގި މަންޒަރު. އަޅުގަނޑު ހިތަށް އަރާ މިއަދު ކީއްކުރަން ބާއްވާ ލޯކަލް ކައުންސިލް އިންތިހާބެއްގެ ވާހަކަ ބާއޭ އިލެކްޝަންސް ކޮމިޝަނުން މި ދައްކަނީ. އެ ކޮން ކަމެއް ކުރަން ވެގެން މި މީހުން އިންތިހާބު ކުރަން އުޅޭ ކައުންސިލްތަކެއް ބާވޭ ހިތަށް އަރާ. މީ މި ދަންނަވާ ކަމަކީ، މިދެންނެވިހެން އެ ހުރިހާ ބާރުތަކެއް ނަންގަވާފަ މިއަދު އައްޑޫ ސިޓީ ކައުންސިލަށް ބަލާލާއިރުގަ، އެ ހުރިހާ ބާރުތަކެއް ނަންގަވައިގެން ހައުސިން މިނިސްޓްރީއަށާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށާ، އިސްލާމިކް މިނިސްޓްރީއަށާ މި ހުރިހާ ބާރުތަކެއް ނަގައިގެން ރައްޔިތުން އެ ތިބެނީ ލިބެންޖެހޭ ހިދުމަތްތައް ނުލިބިފަ. އައްޑޫ ސިޓީ ކައުންސިލްގެ ފަރާތުން ފައިސާ ހޯދައިގެން އައްޑޫ ސިޓީގަ އެކި ރަށްރަށުގަ ޕާކުތައް ހަދާ ކުޑަކުދިންނަށް މި ޕާކުތައް ހަދައިގެން އެ ތަކެތި ހޯދައިގެން އެ މަސައްކަތް ކުރީމަ، ޕާކުތައް ބަލަހައްޓާނީ ހައުސިން މިނިސްޓްރީން ކަމަށް ވިދާޅުވެ، މިއަދު އެތަންތަން ހަލާކުވެގެން ދާއިރުގަ މަރާމާތު ކުރުމެއް އެއްވެސް މަސައްކަތެއް ކުރާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަޅުގަނޑުމެންނަށް މި ފެނުނީ ދިވެހި ރައްޔިތުންގެ އެތައް ބައިވަރު، އެތައް މިލިއަން ރުފިޔާއިން ހަރަދު ކޮށްގެން އައްޑޫ ސިޓީގެ ހެދި ކޮންވެންޝަން ސެންޓަރ ހައުސިން މިނިސްޓްރީގެ ދަށުގަ އޮވެގެން ފުޅާއަޅައިގެން މުޅަވެގެން ފާވެގެން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. އެތާ ތެރެއަށް ވަންނަ ކޮންމެ މީހަކަށް ވެސް އެތަން ފެނިފަ ލޮލުން ކަރުނަ އަންނާނެ އިނގޭތޯ. އެއޮއް ރީތި އިމާރާތް އެތާ ތެރޭ ފަނިފަކްސާ އަޅާ ސާފު ނުކޮށް ބަހައްޓައިގެން ދޮރުތަކާ އެއްޗެހި ދަބަރު ޖަހާ ހަލާކުވެގެން ގޮސް ބޭރުގަ ހުރި ގޮނޑިތަކާ އެއްޗެހި ވީރާނާ ވެގެން ދާއިރުގަ މީ ދިވެހި ރައްޔިތުންގެ ފައިސާ އިނގޭތޯ. އެކަމަކު ހައުސިން މިނިސްޓަރު މުއިއްޒު ނުކުމެ ފާޑުފާޑުގެ ވާހަކަ ދައްކަވަން ނުކުމެ ވަޑައިންނަވާއިރުގަ އަޅުގަނޑުމެން ހިތާމަކުރަން އެމަނިކުފާނުގެ ޒިންމާޔަކަށް ވެ ހުރެ، އެމަނިކުފާނުގެ އަމިއްލަ ޖީބުން ނަގާފަ ވިޔަސް ދިވެހި ސަރުކާރަށް އެ ފައިސާ އެބަ ދައްކަން ޖެހޭ އެތަން ހަލާކުވެގެން ދިޔައިމަ އެތަން މަރާމާތު ކުރަން. އެއީ އެބޭފުޅުންގެ ޒިންމާޔަކަށް ވެ ހުރެ ސިފައިންނާ ފުލުހުން އެތާ ބައިތިއްބައިގެން ސިޓީ ކައުންސިލްގެ އަތުން އެ ބާރުތައް ވެސް ނަގައިގެން، އެތަން ބެލެހެއްޓުމާ އެބޭފުޅުން ހަވާލުވެ ހުންނަވައިގެން އެތަން ވީރާނާ ކޮށްލަނީ ހަމަ ގަސްތުގަ ކުރާ ކަމެއް. ދެން މަގުތައް ބެލެހެއްޓުމުގަ ވެސް ހަމަ އެގޮތަށް ކަންތައްތައް ކުރައްވާތަން އަޅުންމެންނަށް މި ފެންނަނީ. އައްޑޫ ސިޓީ ކައުންސިލުން މަގުތައް ބަލަހައްޓަން 2 އަހަރު ދުވަހަށް ކޮންޓްރެކްޓެއް ހަދާފަ ދީފަ ބައިތިއްބައިގެން ބަޔަކު ލައްވާ މަގުބައްތިތައް އެނދީމަ އެ އެއްޗެހިތައް ހަރުކޮށް މަގުބައްތިތައް ބަލަހައްޓަމުން ދަނިކޮށް، ހައުސިން މިނިސްޓްރީން އެކަމާ ހަވާލުވެފަ، މިހާރު 9 މަސް ދުވަހަށްވުރެ ގިނަ ދުވަސް ވަނީ އެ ކޮންޓްރެކްޓް ނަގައިގެން ތިބި މީހުންނަށް ފައިސާއެއް ނުދީ، އެކަންކަން ރަނގަޅަށް ނުހިނގާތާ. ރޯދަ މަސް އަންނަ އިރުގަ، އައި އިރުގަ، އާންމު ގޮތެއްގަ ދިވެހި ރާއްޖޭގަ ރޯދަ މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސްކިތްތަކުގަ ކުލަލާ، މިސްކިތްތައް ބަލަހައްޓާ، މަރާމާތުކޮށް، ރީތިކޮށް، މިކަންކަން ކުރިއަށް ގެންދިޔަތަން. މިފަހަރު ކިހިނެއްތޯ؟ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ބެލެހެއްޓި މިސްކިތަކީ ކޮބައިތޯ؟ މަރާމާތު ކުރި ތަނަކީ ކޮބައިތޯ؟ ކުރި ކަމަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް މި ފެނުނީ އަދިވެސް ޒަކާތު ފަންޑަށް ލިބޭ ލާރިކޮޅު ވެސް ފަސްޓް ލޭޑީއާ ހަވާލު ކުރާ މަންޒަރު. ދެން މިސްކިތްތަކުގަ ކުރަންޖެހުނު ހުރިހާ ކަމެއް ރައްޔިތުން އަމިއްލައަށް ނުކުމެ ދަވާދު ދަޅެއް ވިޔަސް އެހެން އެއްޗެއް ވިޔަސް ގަނެގެން އެކަންކަން ކުރިތަން މި ފެނުނީ. އެންމެ ކުޑަމިނުން ތަންކާ، އަނެއް ކުނިކަހާލާނެ ފިހިގަނޑު ވެސް އިސްލާމިކް މިނިސްޓްރީން މިފަހަރު ދީފަކާއެއް ނެތް. ދެން ގޮސް ޒަކާތު ފަންޑަށް ބަލާލާއިރު އިނގޭތޯ، މި ޒަކާތް ބަހަންޖެހޭ މީހުންގެ ލިސްޓުތަކާ އެއްޗެހި ނަގައިގެން އެހެންޏާ މީގެ ކުރީގެ ސަރުކާރުގެ ފަރާތުން ކައުންސިލްތައް އައިފަހުން ކައުންސިލްތަކުގެ ފަރާތުން އެ ލިސްޓުތައް ނަގައިގެން އެކަން ކުރަނީ އެ ރަށެއްގަ ރަށުގަ ތިބޭ މީހުންނަށް އެ ރަށުގަ މީހުން އެނގޭނީ، މީހުން އުޅޭ ހާލަތުވެސް އެނގޭނީ، މި ހުރިހާ ކަންކަމެއް އެނގޭނީ. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އައްޑޫ ސިޓީ ކައުންސިލްގެ ތެރެއަށް ފުލުހުން ވައްދައިގެން ރައްޔިތުން މައިތިރި ކުރަން ޖެހިފަ އޮތް މަންޒަރު. އެތަނަށް ވަދެ މި ޒަކާތުގެ ފަންޑު ބަހަން ބަލާލިއިރުގަ ފަގީރު މީހާއެއް ނެތް ލިސްޓަކު، މުއްސަނދިން ލިސްޓުގަ މިތިބި، އެ މުޅި ތަނަށް މީހުން އެއްވެގެން އެ މީހުން މައިތިރި ނުކުރެވިގެން މި ހާލެއްގަ މި އުޅެނީ. މީ އިސްލާމިކް މިނިސްޓްރީން ހަވާލުވެގެން ޒަކާތުގެ ލާރި ބަހަން އުޅުނީމަ މިކަން ވެސް ވެގެން މި ދިޔަ ގޮތަކީ. ދެން ގޮސް މަގުތައް މަރާމާތު ކުރުމަށް ބަލާލާއިރުގަ، ކޮންމެ އަހަރެއްގެ ބަޖެޓުގަ މަގުތައް މަރާމާތު ކުރަން ޖަހައިގެން މި ތިބެނީ ރާއްޖޭގެ ރަށްތަކުގަ. އަޅުގަނޑުމެން މި ތިބެނީ މާލޭގެ މިސާލަކަށް ވިއްޔާމު ހުޅުމާލޭގެއާ މާލޭގެއާ މަދު ރަށްތަކެއްގަ މިހިރި ހުރިހާ މަގުތަކެއް ހެދިފަ. އެކަމަކު މި އަޅުގަނޑުމެން ސައިކަލްތަކުންނާ އެއްޗެހިން ފީ އެބަ ނަގަން ހަމަ ހުރިހާ ތަނެއްގަ އެއްވަރަކަށް. ފީ ނަގާއިރުގަ ރާއްޖޭގެ ގިނަ ރަށްތަކަށް ގޮސް ބަލާލީމަ އެނގޭނެ ވެލި މަގުތައް މި އޮންނަނީ ވާރޭ ވެހިއްޖިއްޔާމުން ވަޅުގަނޑުތައް ހެދިފަ، ވަޅުގަނޑުތައް މި ފެންގަނޑު ހުރަސް ކުރަން އެޅިގަލާ އެއްޗެހި ބަހައްޓާފަ. ދެން ބަހައްޓާނެ ނޫންތޯ؟ ކިހިނެއްތޯ ފެންގަނޑު ތެރޭ އެރިގެން ކުދިން ސްކޫލަށާ އެއްޗެހި ގެންދާނީ؟ އެހެންވީމަ އެ ހާލަތުގަ ހުރި މަގުތައް މި ހުންނަނީ ފީ މި ނަގަނީ އެއްވަރަކަށް ނަގާފަ. މިހާރު އެއްގޮތަކަށް ވެސް މީގެ ވެލި މަގުތައް މަރާމާތު ކުރުމުގެ އެއްވެސް މަސައްކަތެއް ސަރުކާރުން ނުކުރަނީ. ކުރީގަ ކައުންސިލުން އެކި ގޮތްގޮތުން އެކަންކަން ވެސް ބަލަހައްޓަމުން އައި. މިހާރު ކައުންސިލްތަކުން އެ ބާރުތައް ނަގާފަ އެއްކަލަ ވެލި މަގުތަކުން މިހިރީ މިހާރު އޮއްވަޅު ގޮނޑިތަކަކަށް ބަދަލުވެފަ. އެކަމަކު އެ ކަން ކުރާނެ އެއްވެސް މީހަކު ނެތް. ދެން އަޅުގަނޑުމެން މި ހުރިހާ ވާހަކައެއް ދެއްކީމަ، ސަރުކާރުން ނުކުމެ ތިމެންނާމެން ތަރައްގީގެ މަޝްރޫއުތައް ހިންގަނީއޭ ބުނީމަ ކިހިނެއްތޯ އަޅުގަނޑުމެން ގަބޫލު ކުރާނީ؟ އައްޑޫ ސިޓީގަ ފެންދޭން ވެގެން ސާފު ބޯފެން އިފްތިތާހު އެބަ ކުރޭ ދުވާލު ދެ ދަޅައަށް ކޮންމެސް މިނިސްޓަރުންތަކެއް ގޮސް. ޕީޕީއެމްގެ ޖަލްސާއެއް އައްޑޫގަ ބާއްވަން ބޭނުންވާ ކޮންމެ ފަހަރަކު މިކަހަލަ ކޮންމެސް މަޝްރޫއެއް އިފްތިތާހު ކުރުމުގެ ނަމުގަ ޕީޕީއެމްގެ ހުރިހާ ޕާލިމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންނާ ޑޮކްޓަރ މުއިއްޒާ ދެންވެސް ހުރި މިނިސްޓަރަކާ ސަރުކާރުގެ ހަރަދުގަ ޓިކެޓު ގަނެލައިގެން ގޮސް އެތާގަ ޕީޕީއެމްގެ ޖަލްސާއެއް ބާއްވާފަ ކޮންމެސް ކަމެއް އިފްތިތާހު ކުރިއޭ ކިޔާ ވަޑައިންނަވަނީ. މިހާތަނަކަށް ކުރެވުނު ކަމެއް ނެތް. މިހާރު 2 އަހަރު ދުވަހަށްވުރެ ގިނަ ދުވަސް ވަނީ ހުޅުމީދޫގަ ފެން އިފްތިތާހު ކޮށްގެން އުޅޭތާ. އެ ބުނާ ފެނެއް އެ ލިބުނު މީހަކު އެބަ ހުރިތޯ އެއިން ރަށެއްގަ؟ އެ ހަމަ އަދިވެސް ހަމަ އެއްކަލަ މި ފާހާނާ ކުރާ ވަޅުގަނޑު ކާރީގަ ހުންނަ ފެން ބޭނުންކޮށްގެން ރައްޔިތުން މި އުޅެނީ އެތާ ހުންނަ ވަޅުން ނަގައިގެން. އެހެންވީމަ އެ ހާލުގަ ރައްޔިތުން މި ތިބީ. އެކަމު ތަރައްގީގެ މަޝްރޫއުތައް ހިންގާ ވަރުން ރައީސް ޔާމީން ތަރައްގީގެ މަޝްރޫއުތަކާ ހުރެގެން މި އުޅެނީ ނޭވާ ނުލެވިގެން. އެ ތަރައްގީގެ މަޝްރޫއުތަކެއް ދާތަނެއް ނެތް. ހަމަ އެހެން ބުނި ބްރިޖުގެ ވާހަކަ ދެއްކީމަ އެ ނިމުނީ. ރާއްޖޭގެ އެހެން ރަށްރަށުގަ ތިބި ރައްޔިތުން ތިބީ ގުއިފެނުން ފެންވަރައިގެން. ކަރަންޓު ދެ ފަހަރުން އެއްފަހަރަށް ލިބެނީކީ ނޫން. މަގުމަތީގަ ވާރޭކޮޅެއް ވެހިލައިފިއްޔާމުން ސްކޫލް ކުދިން ދާން މިޖެހެނީ ކަކުލާ ހަމަޔަށް ފެންގަނޑުގެ ތެރެއަށް އެރިގެން. މިހާލުގަ އެމީހުން ތިބި. ސާފު ބޯފެންކޮޅެއް ލިބެނީކީއެއް ނޫން. އެކަމަކު ތަރައްގީ ރައީސް ޔާމީން ކުރައްވާ ވާހަކަ މި ދައްކަނީ. ދެން ކޮންމެސް ތަނަކަށް ގޮއްސަ މި ފޭދޫއަށް 3 އަހަރު ތެރޭގަ ބަޖެޓުގަ ޖަހައިގެން ގޮސް މި ފޭދޫގެ ބިން ހިއްކަން މިއަދު ފެށުނީމަ، އެއޮތީ ހުރިހާ ތަރައްގީއެއް ވެފައޭ ބުންޏަކަސް ވެސް އައްޑޫ ސިޓީގެ ރައްޔިތުން އެކަމެއް ބަލައެއް ނުގަންނާނެ. އަމިއްލަ ދިރިއުޅުމަށް ވީ ފަސޭހައަކީ ކޮބާތޯ؟ އަމިއްލަ ދިރިއުޅުމަށް މި ވާރޭކޮޅެއް ވެހިފިއްޔާ، ވާރޭ ވެހޭ ކޮންމެ ފަހަރަކު ގޭތެރޭގަ މި އޮންނަނީ ފެންބޮޑުވެފަ. ދެން ކޮބާތޯ ވީ ފަސޭހައަކީ؟ ފެންވަރަން ވަންނަ ކޮންމެ ފަހަރު އެއްކަލަ ނަޖިސް ފެނުން ފެންވަރަން މިޖެހެނީ، ވުޟޫ ކުރަން މިޖެހެނީ އެއްކަލަ ނަޖިސް ފެން އަނގަޔަށް ލައިގެން. ކޮބާތޯ ވީ ތަރައްގީއަކީ؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަކަށް ރައްޔިތުންނާ ގާތުން ތަރައްގީގެ މަޝްރޫއުތަކެއް ހިނގާ ތަނެއް ނުފެނޭ. ތަރައްގީގެ ވާހަކަ އެހެންވީމަ ރައީސް ޔާމީން އަޅުގަނޑަށް ހީވަނީ ރަނގަޅުވާނީ ނުދެއްކެވިއްޔާހެން. ހަމައެކަނި ބްރިޖެއްގެ ވާހަކަ ދައްކާފަ، ދިވެހި ރައްޔިތުންގެ ބޮލުގަ ކުރިއަށް އޮތް 100 އަހަރު ވެސް ދައްކާ ނުނިމޭ ވަރުގެ ބޮޑު ދަރަންޏެއް އަޅުވާފަ، އެމަނިކުފާނު އިގްތިސޯދީ މާހިރެކޭ ކިޔައިގެން އެ ވިދާޅުވާ ވާހަކަތަކަކީ އިގްތިސޯދު ރަނގަޅަށް ދަންނަ އެއްވެސް މީހަކު ބަލައިގަންނާނެ ވާހަކަތަކެއް ނޫން. އާދެ، ގައުމާ މުހާތަބު ކުރައްވާ ރޭގަ ރައީސް ޔާމީން ދެއްކެވި ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ވިދާޅުވި އެއްވެސް ހާލެއްގަ ސިޔާސީ ފަރާތްތަކާ ނޫން ކަމަށް ވާދަ ކުރައްވަނީ މިފަދަ ބޮޑެތި މައްސަލަތަކާ ކަމަށް. އެގޮތުން ވިދާޅުވެ ދެއްވި، ރާއްޖޭގެ ސިއްހީ ނިޒާމާ އަދި ހަމަ އެހެންމެ ރާއްޖޭގެ ޑްރަގްގެ ވަބާ، ހާއްސަ ގޮތެއްގަ ޒުވާނުން ޑްރަގްގެ ވަބާގަ ޖެހިފަވުމާ އަދި ހަމަ އެހެންމެ ރާއްޖޭގެ ސުލްހަ މަސަލަސްކަން ނެތި ދިޔުމާ، މިފަދަ ކަންތައްތަކަށް އަދި ހަމަ ދީނީ ވަހުދަތު ރައްކާތެރިކުރުމާ، އިސްލާމް ދީން ކުރިއެރުވުމާ، މި ކަންތައްތަކަށް ރޭ އެމަނިކުފާނު އިސްކަން ދެއްވަނީ. ހަމައެކަނި ހެލްތް ސެކްޓަރ ބަލާލިޔަސް ޓީވީ ބައްލަވާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ވިސްނާ އެނގިވަޑައިގަންނަވަން އެބަޖެހޭ. އަމިއްލަ ހިތާ އެބަ ސުވާލު ކުރަމުން އެބަ ޖެހިވަޑައިގަންނަވާ ކިހާ ވަރަކަށް އިރެއްތޯ އަޅުގަނޑުމެން މަޑުކުރަން ޖެހެނީ ސްޕެޝަލިސްޓް ޑޮކްޓަރަކަށް އެކްސްރޭ ނެގުމަށްފަހު ދައްކަން؟ މީ ހަމަ ހައްތާވެސް އުފެދޭ ސުވާލުތައް. މީ ހަމަ ކުޑަކުޑަ ސުވާލެއް ސިއްހީ ނިޒާމު އެއްގޮތަށް ބަލާއިރު. އަދި ހަމަ އެހެންމެ ރާއްޖޭގެ ކުށްތަކުގެ ވާހަކަ ދައްކާއިރު، އިހަށްދުވަހުވެސް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ހަމަ ގާތް ގާތުގަ ކުޑަ ކުދިންތަކަށް މި ދުނިޔެ ވަކިވެގެން ދިޔަތަން، ހަމަ އެހެން ހަމަ ގަސްތުގަ ބަޔަކު މީހުން އެ ކުދިންތަކެއް މެރިތަން. އަދި ހަމަ ބޮޑެތި މީހުން ވެސް މިކަންތައް ފެނިގެން އެބަދޭ. އެހެންމަ އިޤްތިޞާދީ ގޮތުން ބޮޑެތި މައްސަލަތަކެއް ޖެހިފަ މިވަނީ. ވޯލްޑް ބޭންކުން ނެރުނު، ދާދި ފަހުން ނެރުނު ރިޕޯޓްތަކުގަ އެކަން އޮތީ ވަރަށް ޞަރީޙަކޮށް ސާފުކޮށް އަޅުމެންނަށް އެނގެން މިއޮތީ. ދެން ރައީސް ޔާމީން މިގޮތަށް މި ކަންތައްތައް ވީމާ، ރައީސް ޔާމީން ވިދާޅުވަމުން ގެންދަވަނީ އިދިކޮޅު ފަރާތްތަކުން ގައުމު ހިންގަން އިނގޭތޯ ހުރަސްތައް ކުރިމަތި ކުރާތީއޭ. ރޭގަ އެހެނެއް ވިދާޅެއް ނުވޭ. އެހެނަމެސް ވޭތުވެދިޔަ ފޯރަމްތަކުގަ ވާހަކަފުޅުތަކުގަ ރައީސް ޔާމީން ވިދާޅުވެފައި، އިދިކޮޅު ފަރާތްތަކުން އެގޮތަށް އަމަލުތަކުގެ ސަބަބުންނޭ ރާއްޖެއަށް އެހީތަކާ އަދި ހަމައެހެންމެ ރާއްޖެ ބޭރު ދުނިޔޭގެ ތަސައްވުރު ކިލަނބުވެ، އެމަނިކުފާނަށް ދަތިފުޅުވަނީ ގައުމު ތަރައްގީ ކުރަން އިނގޭތޯ. އެހެނަމެސް އަޅުމެންނަށް ފެނިގެން މިދަނީ ދުނިޔޭގެ ކަން ހިނގާ ގޮތަށް ބަލާއިރު، މިސާލަކަށް އަޅުމެން އެމެރިކާއިން ޖަޕާނުގެ ހީރޯޝީމާ ނަގަސާކީއަށް ބޮން އަޅާ އެ ދެ ޝަހަރު ނުވަތަ ސިޓީ ވީރާނާވި ފަހުން، އެއަށްފަހު ހީރޯޝީމާ ނަގަސާކީ އަލުން ތަރައްގީވެ، މިއަދު ޖަޕާނަކީ ދުނިޔޭގެ ހަމަ އެންމެ ބޮޑު އެއް ބާރު ގޮތަށް އަދިވެސް އެއް ބާރެއް އަޅުމެން ފާހަގަ ކުރަންޖެހޭ. އެހެންމަ އެ އަޅުމެންނަކަށް ވިދާޅުވެވޭކަށް ނެތް. އެއްވެސް ހާލެއްގަ އެއްވެސް ބޭފުޅަކަށް އެގޮތަށް ވިދާޅުވެވޭކަށް ނެތް. އަޅުމެންނަށް އެހެން ދެންނެވޭކަށް ނެތް. މިސާލަކަށް މައިކަލް ޖޯޑަން އިނގޭތޯ ވިދާޅުވެފަވަނީ ރޮޒޭނާ، "Obstacles don't have to stop you. If you run into a wall, don't turn around and give up. Figure out how to climb it, go through it, or work around it." މާނަޔަކީ ގޮންޖެހުންތައް ނުވަތަ ހުރަސްތައް އެމީހާ މަޑުކުރުވާ އެއްޗަކަށް ހަދާން ނުވާނެ. އެމީހާ ފާރަކާ ދިމާ ވެއްޖެ ކަމަށް ވާނަމަ އަނބުރާލާށޭ. ނޫނީ ކިހިނެއްކަން ފާރު މަތިން ދާނީ ބަލާށޭ. ނޫނީ އެހެނުން އެހެން ގޮތަކަށް ވެސް އެތަނުން ސަލާމަތްވެގެން ކުރިއަށް ދެވޭނެ ގޮތެކޭ ހޯދަން މި ޖެހެނީ. އެހެންމަ މީގެ ނުކުތާއަކީ، މީގެ މަފްހޫމަކީ އަޅުމެން ވިސްނަން އެ ޖެހެނީ ރައީސް ޔާމީން ކޮބައިތޯއޭ އެ މައްސަލައެއް ވިދާޅުވާ ބޭރު މިސާލަކަށް ތިބެ އިދިކޮޅު ބޭފުޅުން ގައުމު ހިންގުމަށް ދަތި ކުރައްވާ ކަމަށް ވާނަމަ، ކޮބައިތޯއޭ ރައީސް ޔާމީން ހުށަހެޅުއްވި ނުވަތަ ގެންގުޅުއްވާ ފޯމިއުލާއަކީ؟ އެ ބޭފުޅުން އެ ވިދާޅުވާ ކަންތައްތައް އެއްފަރާތް ކުރުމަށްފަހު ކީއްވެގެންތޯ އެ ތަރައްގީ ނުގެނެސްދެވެނީ؟ އެހެންކަމަށް ވާ ނުގެނެސްދެވޭ ކަމަށް ވާނަމަ، އެހެރީ ފެއިލްވެވަޑައިގެންފަ ނޫންތޯ؟ އަޅުގަނޑަށް ހީވަނީ ތި ސުވާލާ ހަމަޔަށް ދިއުމުގެ ކުރިން އަޅުގަނޑުމެން ދާން އެބަ ޖެހޭ ކަންނޭނގެ ތި ހުރަހަކީ ކޮބައިތޯ؟ ހުރަހެއް ހުރެގެންތާ ހުރަހެއް ގިރާކުރާނެ ގޮތެއް ރައީސް ހޯދަން ޔާމީން ޖެހޭ. ވިދާޅުވަމުން ގެންދަވަނީ އިދިކޮޅު ބޭފުޅުން އެމަނިކުފާނަށް ހުރަސްތައް ކުރިމަތި އަދި އަޅުގަނޑު މި އަހަނީ އިދިކޮޅު މީހުން އެމަނިކުފާނަށް ހުރަހެއް އަޅައިގެން ކުރި ކަމަކީ ކޮބައިތޯއޭ؟ ރައްޔިތުންގެ މަޖިލީހުގެ ބާރުތައް އޮތީ އިދިކޮޅު ފަރާތްތަކުގެ އަތުގަތޯއޭ؟ ދިވެހިރާއްޖޭގެ ޖުޑީޝަރީން ނެރެމުން މިދަނީ އިދިކޮޅު ފަރާތްތަކުން ބޭނުންވާ ގޮތަށްތޯއޭ ހުކުންތައް ނުވަތަ ރައީސް ޔާމީނާ ދެކޮޅަށް ހުކުމެއް ކޮށްގެން އުޅެނީތޯއޭ؟ އަޅުން ސުވާލުކޮށްލަން ބޭނުންވަނީ މިނިވަން މުއައްސަސާތަކުން ރައީސް ޔާމީނާ ދެކޮޅަށް ކުރީ ކޮންކަމެއްތޯއޭ؟ ރައީސް ޔާމީނަށް އުނދަގޫ ކުރަން ކުރީ ކޮންކަމެއްތޯއޭ؟ އެހެންވީމަ ކޮންތަނެއްގަ އޮތް ހުރަހެއްގެ ވާހަކަތޯ އަޅުގަނޑުމެން މި ދައްކަނީ؟ ދިވެހިރާއްޖޭގަ ރައީސް ޔާމީނަށްވުރެ ބާރު ގަދަކޮށް ވެރިކަން ކުރަން ވަޑައިންނެވި ރައީސަކު ދިވެހިރާއްޖޭގެ ތާރީހުގަ ވެސް ނާދޭ. އިނގޭތޯ؟ މި ޑިމޮކްރެޓިކް ނިޒާމުގަ ތިންބާރު ވަކިވެފަ އޮތް ނިޒާމެއްގަ ރައްޔިތުންގެ މަޖިލީހުގެ ފުރިހަމަ އަޣުލަބިއްޔަތު ހޯއްދަވައިގެން ވަޑައިންނަވާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މަޖިލީހުގެ ތެރެއިން އެމަނިކުފާނު ބޭނުން ކޮންމެ ކަމެއް ވައްކަން ކުރުން ވެސް ގާނޫނަކަށް ހަދަން ބޭނުންވީމަ ހަދާލައިގެން ނުކުމެ ކަންކަން ހިންގާ މަންޒަރު. ދެން ކޮންތަނެއްގަ އޮތް ހުރަހެއްތޯ ގިރާ ކުރަން މިޖެހެނީ؟ ކާކު އަޅައިގެން އުޅޭ ހުރަހެއްތޯ؟ އެމަނިކުފާނުގެ ވެރިކަމުގަ ނިކުންނަ މައްސަލައެއްވިއްޔާ ނުކުމެފަ އޮތީ އެމަނިކުފާނު އަމިއްލައަށް ކްރިއޭޓް ކޮށްފަ ހުރި މައްސަލަތައް. އިނގޭތޯ؟ ޓުއަރިޒަމްއަށް މިހާތަނަށް ގެއްލުމެއް ވެފަ އޮތް ކަމަށް ވަންޏާމުން އެއީ ވެސް އެމަނިކުފާނު އަމިއްލައަށް މިތާގަ ސްޓޭޓް އޮފް އިމަޖެންސީއެއް ޑިކްލެއާ ކޮށްގެން އެ ޖެހުނު މައްސަލަތަކުގެ ތެރޭގަ ނުކުތް ވަރުގެ ގެއްލުމެއް ޓުއަރިޒަމްއަކަށް ވެސް މިހާތަނަކަށް ވެފަކާއެއް ނެތް. ދެން އޮތީ މި ޓެރަރިޒަމްގެ ވާހަކަތައް. ޓެރަރިޒަމްގެ ވާހަކަތަކަށް ބަލާލާ އިރުގަ ވެސް ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ޓެރަރިސްޓުން މިހާރު އެބަ އުޅޭ. ދިވެހިރާއްޖޭގަ ވެސް ހަމަ އެ ޓެރަރިސްޓުން އެބަ އުޅޭ. އެކަންކަމަށް އަޅުގަނޑުމެން ކުރިމަތިލައިގެން އެކަންކަމަށް ހައްލު ހޯދަން މަސައްކަތް ކުރުމަކީ އެއީ ސަރުކާރުގެ ޒިންމާއެއް. އަޅުގަނޑުމެން އިދިކޮޅު ފަރާތްތަކުން ތަނެއްގަ ގޮސް ދިވެހިރާއްޖޭގެ ޓެރަރިސްޓުން ތިބީއޭ ބުނީމާ، ރައީސް ޔާމީނަށް ސަރުކާރު ހިންގަން އުނދަގޫވާ ކަމެއް އަދި އެހާ ހިސާބަކުން ނުވޭ. އިނގޭތޯ؟ ރޮޒޭނާ، ރައީސް ޔާމީން އެ ވިދާޅުވަމުން ގެންދަވާ އިދިކޮޅު ފަރާތްތަކުން ބޭރު ދުނިޔޭގެ ރާއްޖޭގެ ތަސައްވަރު ކިލަނބު ކުރަނީއޭ ރައީސް ޔާމީން ވިދާޅުވޭ. އެހެންވީމަ ރާއްޖެއިން އެހީތައް ލިބުން ދަތިވަނީއޭ. ކޮބާތޯއޭ؟ އަޅުގަނޑުގެ ސުވާލަކީ ކޮބާތޯއޭ އަޅުގަނޑުމެން މި ކިލަނބު ކުރި ތަސައްވަރަކީ؟ ކޮން ކަމެއްތޯއޭ އަޅުގަނޑުމެން މި ކުރީ؟ އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭ ކަންތައްތައް މިސާލަކަށް ދަންނަވަންޏާމުން މައްސަލައެއް ހުރިކަމަށް އަމިއްލައަށް ބަލައިނުގަނެ އެ މައްސަލައަށް ހައްލެއް ހޯދަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ ޓެރަރިސްޓު ޖަމާއަތްތަކާ ގުޅިގެން މަސައްކަތްކުރާ މީހުން ވެސް އެބަ ތިބިކަން ރައީސް ޔާމީނު ބަލައިނުގަންނަންޏާމުން ދެން އެކަމަށް އަޅުގަނޑުމެން ހައްލެއް ހޯދަނީ ކިހިނެއްތޯ؟ އެކަމަކު އެ ހުރިހާ ވާހަކައެއް ދައްކާފަ އެންމެ ފަހުން އަމިއްލައަށް އަޅުގަނޑުމެންނަށް މި ފެނުނީ އިހަކަށްދުވަހު މަޖިލީހަށް މައްސަލަ ހުށައަޅައިގެން ޓެރަރިޒަމްއާ ހަނގުރާމަ ކުރަން ދިވެހިރާއްޖޭން ގެންގުޅޭނެ ސިޔާސަތު ފާސްކުރަންށޭ ކިޔައިގެން އެ ފޮނުވި ރައީސް ޔާމީން ފޮނުއްވި ސިޓީގަ ދިވެހިން ބޭރު ތަންތަނަށް މި ސީރިއާއަށާ ތަންތަނަށް ދާ ވާހަކަޔާ މި ހުރިހާ ވާހަކަތަކެއް އަމިއްލައަށް ލިޔުއްވާފަ އެ އޮތީ. އެކަމަކު ރައީސް ޔާމީން މި ގެންނެވި ޓެރަރިޒަމް، އެންޓި ޓެރަރިޒަމް ގާނޫނާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހައްތަހާވެސް ސިޔާސީ މީހުންގެ މައްޗަށް ހުކުމް ކުރެވިގެން ދާތަން، ސިޔާސީ މީހުން ހައްޔަރު ކުރެވިގެން ދާތަން. އެ ޓެރަރިޒަމްގެ ގާނޫނުގެ ދަށުން މިހާތަނަކަށް އަދި ޓެރަރިޒަމްގެ އަމަލެއް ހިންގި މީހަކަށް، ދުނިޔެއިން ޓެރަރިޒަމް ކަމަށް ބަލައިގަންނަ އަމަލެއް ހިންގި މީހަކާ ދޭތެރޭ ފިޔަވަޅެއް އެޅި ތަނެއް ނުފެނޭ. އެއީ އިދިކޮޅު ފަރާތްތަކުގެ މައްސަލައެއްތޯ؟ ނޫނީ ރައީސް ޔާމީނުގެ މައްސަލައެއްތޯ އެއީ؟ މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ސުވާލަކީ. ދެން ދިވެހިރާއްޖޭގަ އިންސާނީ ހައްގުތައް ނެތިގެން ދިޔާމަ، ދިވެހިރާއްޖޭގަ މި ޖާނަލިސްޓުން އެބޭފުޅުންގެ ހައްގުތަކުގެ ދިފާއުގަ ވާހަކައެއް ބުނަން ރައީސް އޮފީސް ދޮށަށް ދިޔާމަ، އެ ޖާނަލިސްޓުންގެ ދެލޮލަށް ޕެޕާ ސްޕްރޭ ޖެހީ ގޮސް އިދިކޮޅު ފަރާތްތަކުންތޯ؟ އެ ހުރިހާ ވާހަކަތަކެއް ބޭރު ދުނިޔޭގަ ފެތުރިގެން ދިޔާމަ، އިންސާނީ ހައްގުތައް ރާއްޖޭގަ ނެތޭ ބުނަން މި ދިމާ ވަނީ އިދިކޮޅު ފަރާތްތަކުން ކޮށްގެން އުޅޭ ކަމަކުންތޯ؟ ނޫނީ ރައީސް ޔާމީނު އަމިއްލައަށް ކުރައްވާ ކަންތައްތަކުންތޯ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްވެ އުޅުމުގެ ހައްގު ގާނޫނުންނާ ގާނޫނު އަސާސީން ދިވެހި ރައްޔިތުންނަށް ލިބިފަ ވާއިރުގަ، އެއްވެ އަމިއްލަ ހައްގު ހޯދުމަށްޓަކާ މަގުމައްޗަށް ނުކުންނަ ކޮންމެ ފަހަރަކު ދިވެހި ރައްޔިތުންގެ ދެލޮލަށް ޕެޕާ ސްޕްރޭ މި ޖަހަނީ އިދިކޮޅު ފަރާތްތަކުންތޯ ނުވަތަ ރައީސް ޔާމީނުތޯ؟ އެހެންވީމަ ދިވެހިރާއްޖޭގެ ތަސައްވަރު ކިލަނބު ކުރަން މިހާ ތަނަށް ކޮށްފަ ހުރި ހުރިހާ މަސައްކަތެއް، ހުރިހާ މަސައްކަތެއް ކޮށްފަ ހުރީ ރައީސް ޔާމީން. ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ރަނގަޅު ކުރަން މަސައްކަތް ކުރާކަން ބޭރު ގައުމުތަކަށް ވެސް ފެންނަ ކަމަށް ވަންޏާ އެއީކީ ތަސައްވަރު ކިލަނބުވާނެ ކަމެއް ނޫން. މިތަނުގަ ޓެރަރިސްޓުން އުފެދޭތީކީ ނޫން ތަސައްވަރު ކިލަނބުވެގެން ދަނީ. ތަސައްވަރު ކިލަނބުވެގެން ދަނީ އެކަމަށް ދިވެހި ސަރުކާރުން ހިތްވަރު ދީގެން އެކަން ޑިނައިކޮށްގެން، ދިވެހި ސަރުކާރުން އެކަންކަން ކުރުވަން ނިކުމެ ހުންނާތީވެ. ޖަލުގަ ބަންދުކޮށްފަ ހުންނަ މީހަކު ގޮސް އިރުކޮޅަކުން ސީރިއާގަ ހަނގުރާމަ ކުރަން ގޮހޭ ބުނީ ހުރީމާ، ކާކު ކުރި ކަމެއްތޯ އެއީ؟ އިދިކޮޅު ފަރާތްތަކުންތޯ ޖަލުގަ ތިބި މީހުން ނެރިގެން ގެންގޮސް ސީރިއާއަށް ހަނގުރާމަ ކުރަން މި ފޮނުވަނީ؟ އެހެންވީމަ، ކޮންމެ ކަމަކަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަގީގަތުގަ ރައީސް ޔާމީނާ، ރައީސް ޔާމީނުގެ ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ތަސައްވަރު ކިލަނބު ކުރާތަން. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޕީޕީއެމްގެ ރައީސް ނުކުމެވަޑައިގެން އެ ވާހަކަ ވިދާޅުވިތަން. ޕީޕީއެމްގެ އަގު ވައްޓަނީއޭ ރައީސް ޔާމީން، ޕީޕީއެމްގެ ތަސައްވަރު ކިލަނބު ކުރަނީއޭ ރައީސް ޔާމީން، ޕީޕީއެމް އުފެދުނު ބޭނުން ނައްތާލަނީއޭ ރައީސް ޔާމީން، ޕީޕީއެމްގެ ޕާޓީގެ ނަމުގަ ކޮރަޕްޝަންގެ ޓެގު އަޅުވަނީއޭ ރައީސް ޔާމީން. މީ އަޅުގަނޑުމެން އެކަނި މިއަދު ދައްކާ ވާހަކައެއް ނޫން. މިއަދު ޕީޕީއެމްގެ ރައީސް ވެސް ނުކުމެވަޑައިގެން އެ ވާހަކަ ވިދާޅުވާތަން އަޅުގަނޑުމެން މި ފެންނަނީ. އެހެންވީމަ ދެން ކޮން ވާހަކައެއްތޯ ދައްކަން އޮންނާނީ؟ ހަގީގަތަކީ ރައީސް ޔާމީނާ ރައްޔިތުންގެ މަޖިލީހުގަ ތިބި ރައީސް ޔާމީނާ އެއްބައި ވެގެން، މި ދައުލަތުން ވައްކަން ކުރަން ބޭނުންވެފަ ތިބި ރައްޔިތުންގެ މަޖިލީހުގަ ރައްޔިތުންގެ މެމްބަރުންގެ ނަމުގަ އެތަނުގަ ތިބި ރައްޔިތުންނަށް ބޭވަފާތެރިވެ، ރައްޔިތުންގެ ފައިސާ ނުހަމަ ގޮތުގަ ބޭނުންކުރަން ބޭނުންވެގެން ތިބި މެމްބަރުންތަކެއް ތިބެގެން އެ ކުރާ ކަންތައްތަކުން ތަސައްވަރު ގޯސްވެގެން މިދަނީ. މިއަދު އަޅުގަނޑު މިތަނަށް އައުމުގެ ކުރިން ލާމުއަތޮޅު ފޮނަދޫގެ ބޭފުޅަކު އަޅުގަނޑަށް މެސެޖް ކުރައްވާފަ ވިދާޅުވި، އަބްދުއްރަހީމް އެތަނުގަ ހުންނެވި އެމްޕީ، އަބްދުއްރަހީމްގެ ފައުންޑޭޝަންއަށް ކައުންސިލުން ހިންގަމުން އައި ޕްރީ ސްކޫލް މިހާރު ދީފިއޭ ހިލޭ ސާބަހަށް 4000 އަކަފޫޓުގެ ބިމެއްވެސް އިއުލާނު ކުރުމަކާ ނުލާ އަބްދުއްރަހީމް ފައުންޑޭޝަނަށް ދީފިއޭ. އަދި އެތަނުގަ މަގު ހަދަން ގެންގުޅޭ ހުރިހާ ވެހިކަލްތަކަކީ ވެސް މިހާރު އަބްދުއްރަހީމްގެ ވިޔަފާރިއަށް ބޭނުންކުރާ ވެހިކަލްތަކެކޭ. އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ހަމަ އައްޑޫ ސިޓީގެ ސަރުކާރަށް ނިސްބަތްވާ އެމްޕީން ކަދުރު ބަހަންށާ އަނެއް އެއްޗެއް ބަހަންށާ ނުކުމެގެން ދާތަން މި ސަރުކާރުގެ ވެހިކަލްތަކަށް އަރައިގެން. އެބޭފުޅުންގެ ފަރާތުން އެބޭފުޅުން ގޭގެއަށް ބަހަން މިދާ ސާމާނު ބަހަން ބޭނުންކުރާ އެއްޗިއްސަކީ ދިވެހި ސަރުކާރުގެ ވެހިކަލްތަކަށް ބަދަލު ވީމަ، ދެން ދިވެހިރާއްޖޭގެ ތަސައްވަރު ގޯސް ކުރަނީ އިދިކޮޅު ފަރާތްތައްތޯ؟ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާތީތޯ ތަސައްވަރު ގޯސް މި ވަނީ؟ އެހެންވީމަ، ގައުމެއްގަ ކިތަންމެ ނުބައި ކަމެއް ހިނގިޔަސް، ކިތަންމެ ހުދުމުހުތާރު ވެރިކަމެއް އޮތަސް، ރައްޔިތުން މެރިޔަސް، ވައްކަން ކުރިޔަސް، ކޮންމެ ކަމެއް ހިނގިޔަސް، އިދިކޮޅު ފަރާތްތައް ވީ އަނގައިގަ ޓޭޕު އަޅައިގެން ތިބެންތޯ ތަސައްވަރު ރީތިކުރަން؟ ތަސައްވަރު ރީތި އެބަ ވޭތޯ؟ ހަގީގީ މިނިވަންކަމެއް އެބަ އޮތްތޯ؟ އެހެންވީމަ މިކަންކަން މިހެން ވީމަ، އަޅުގަނޑުމެންނަކަށް ނެތް ވާހަކައެއް ދެއްކޭކަށް. ދެން ގޮސް ބޭރުގެ އެހީގެ ވާހަކަ ދައްކާއިރު، ތަރައްގީގެ މަޝްރޫއު ބޭރުގެ އެހީން 100 އެނދުގެ ހޮސްޕިޓަލެއް އަޅަން، އައްޑޫ ސިޓީގެ 100 އެނދުގެ ހޮސްޕިޓަލެއް އަޅަން އެ ބޭނުންވާ ލޯނާ އެއްޗެހި ލިބިފަ އޮންނަތާ ކިހާ ދުވަހެއްތޯ މިވީ؟ އެންމެ ފަހުން ދެން ބުނަނީ ނޭޅޭނެ، އަނެއް ދުވަހު ބުނަނީ އެތަން އަޅާނީ ކޮންވެންޝަން ސެންޓަރުގެ ތެރޭގަ، އަނެއް ދުވަހު ބުނެފާނެ މުލިއާގޭ ތެރޭގަ އެތަން އަޅާނީ. އެހެންވީމަ މިހިރި ކަންތައްތަކަށް ބަލާލާއިރު އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ސާފުކޮށް އެބަ އެނގޭހެން. ކުރަން ބޭނުންވާ ކަމެއް ކުރަން ލާރި ވެސް އެބަ ހުރޭކަން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ގަންނަން ބޭނުންވެއްޖިއްޔާމު ލާރި އެބަ ހުރޭކަން. އެބޭފުޅުން ބޭނުންވާ ގޮތަކަށް ރަށްތަކާ އެއްޗެހި މީހުންނަށް ދޭންވީމަ ލާރި ވެސް ހުރޭކަން. މި ކޮންމެ ކަމެއް ކުރަން ވެއްޖިއްޔާމުން ވެސް ލާރި އެބަ ހުރޭ. ލާރި ނުހުންނަނީ އެއްކަލަ އާއްމު ރައްޔިތު މީހާޔަށް ހިދުމަތެއް ދޭން ޖެހޭ ކަމެއް ކުރަން ވެއްޖެ ކަމުން ރައްޔިތުން މި ދިވެހި ސަރުކާރަކު ފައިސާއެއް ނުހުރޭ. އެކަމަކު ރައީސް ޔާމީން ބޭނުން ކަމެއް ކުރަންވީމަ ފައިސާ އެބަ ހުރޭ. ޒަކާތު ފަންޑަށް ދޭ ލާރީގެ ދެބައިކޮޅު އެއްބައި ރައީސް ޔާމީންގެ އަނބިކަނބަލުންނަށް ހަވާލު ކުރަންވީމަ ދެން ކީކޭތޯ ދަންނަވާނީ؟ ގައުމަށް ގެންނަ ކަދުރުކޮޅުގެ ދެބައިކޮޅު އެއްބައި އެބަ ގެންދޭ، ހައްޖު ކޯޓާގެ ދެބައިކޮޅު އެއްބައި އެބަ ގެންދޭ. މިގޮތަށް ގޮސް އަޅުގަނޑުމެން ދެން ކިޔާނެ ކަމެއް ނެތް. ކަންބޮޑުވާން ޖެހޭ، އިންތިހާޔަށް ކަންބޮޑުވާން ޖެހޭ ކަންތައްތައް ހައްތަހާ މި ގައުމުން ފެނިގެން މިދަނީ. މި ކަންކަމާ އެޑްރެސް ކޮށްފަ އެއްވެސް ވާހަކައެއް ވިދާޅުވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ނުފެނޭ. ހައްތަހާވެސް އިދިކޮޅު ފަރާތްތަކުގެ ވާހަކަ ވިދާޅުވާއިރު، އެމަނިކުފާނުގެ އަނިޔާވެރިކަމުން ސަލާމަތްވެފަ ހުރި އިދިކޮޅު ލީޑަރެއް އެބަހުރިތޯ މި ގައުމުގަ؟ އެހެންވީމަ، ވާދަނުކުރާ ވާހަކަ ދެއްކީމަވެސް އަޅުގަނޑުމެނެއް ހައިރާނެއް ނުވޭ. އެމަނިކުފާނަށް މި އަދި އެ ހުރިހާ އެންމެން ޖަލަށްލައިގެން އެ ހުރިހާ ކަމެއް ކޮށްގެން ވެސް އަދިވެސް އިދިކޮޅު ފަރާތްތަކާ ހެދި ނޭވާ ނުލެވިގެން އުޅޭ އިރުގަ އަޅުގަނޑު މި ދެންނެވިހެން މިއަދުވެސް އަޅުގަނޑުމެންނަށް އިވިގެން މި ދަނީ އިލެކްޝަންސް ކޮމިޝަނުން ޕީޕީއެމްގެ ރައީސަށް އެންގުންތައް އަންގާތަން، އިލެކްޝަންސް ކޮމިޝަނުން އެމްޑީޕީއަށް އެންގުންތައް އަންގާތަން، އިލެކްޝަންސް ކޮމިޝަނާ ނުވެސް ބެހޭ، ބެހެން ނުވެސް ޖެހޭ ކަންކަމުގެ ތެރެއިން އިލެކްޝަންސް ކޮމިޝަން ވެސް ވަދެގެން ކަންތައްތައް ކުރާތަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ރާއްޖޭގަ މިކަންކަން ހަމަ މި އާއްމު ކަމަކަށް މިހާރު ވެއްޖެ. ސުޕްރީމް ކޯޓަށް ބަލާލައިފިއްޔާމުވެސް ހަމަ ފަހުބަސް ވިދާޅުވަނީ ތިމެންނަމެންނޭ ގާނޫނު އަސާސީގަ އޮތިއްޔޭ ކިޔާ ބަހައްޓާފަ، ދެ މީހެއްގެ ކައިވެނީގެ ފަހުބަސް ވިދާޅުވާ މީހުންނަށް ވެސް މި މީހުން އެބަވޭ. ކޮންމެ ކަމެއްގަ ފަހުބަސް ވިދާޅުވާން ޖެހޭ މީހުންނަށް މި މީހުން އެބަ ވެގެންދޭ. އެކަމަކު އެންމެނަށް ވެސް އެބަ އެނގޭ ގާނޫނު މާނަކުރުމުގެ ފަހުބަސް ވިދާޅުވުމޭ މި ބޭފުޅުންނަށް މި ދައްކާ ވާހަކަޔަކީ ކޯޓުތަކުގެ މަރުހަލާގަ ޝަރީއަތް ކުރެވެމުންދާ ކަންތައްތަކުގެ ފަހުބަހުގެ ވާހަކައަކަށް. ދެ މީހަކު މަގުމަތީގަ ވާހަކައެއް ދައްކާއިރަށް އެތަނަށް ފަހުބަސް ބުނާކަށެއް ސުޕްރީމް ކޯޓަކަށް ދާކަށް ނުޖެހޭ، ބެހޭ ކަންތައްތަކެއް ނޫން އެ ހުންނަނީ. އެކަމަ އެގޮތަށް މި އޮންނަނީ. ދެން ޕާޓީތަކުގެ ބެލެނިވެރިޔާއޭ އިލެކްޝަންސް ކޮމިޝަނަކީ ބުނާ ހިސާބުން ފެށިގެން ދެން ޕާޓީތަކުގެ ހިންގުމުގެ ތެރެއަށް ވެސް އިލެކްޝަންސް ކޮމިޝަނުން ވަންނަނީ. ޕާޓީގެ ރައީސަކަށް ހުންނަ މީހާ ވެސް ކަނޑައަޅަން މި ޖެހެނީ އިލެކްޝަންސް ކޮމިޝަނުން. ދެން މިގޮތަށް ގޮސް މި މީހުންނާ ނުބެހޭ ކަމެއް ދުނިޔެމަތީގަ ނުހައްދަވާ. އެހެމަ ދިވެހިރާއްޖޭގެ ހުރިހާ ކަމެއް، ހުރިހާ ކަމެއް މިހާރު ހިނގަމުން މިދަނީ ރައީސް ޔާމީނު ބޭނުންވާ ގޮތަކަށް. ރައީސް ޔާމީންގެ ބާރުގެ ދަށުގަ ހުރިހާ މުއައްސަސާތަކެއް ހުރެ، ރައީސް ޔާމީނަށް ތަރައްގީގެ މަޝްރޫއުތައް ނުހިންގުނީމަ، ތަސައްވަރޭ އަނެކައްޗެކޭ އަނެކައްޗެކޭ ކިޔާގެން އިދިކޮޅު ފަރާތްތަކުން ކުރާ ކަންކަމެކޭ ކިޔާނީ. އިދިކޮޅު ފަރާތްތަކަށް މަގުމައްޗަށް ނުކުމެވުނަ ނުދޭ ރައީސް ޔާމީން. އިދިކޮޅު ފަރާތްތަކަށް މިސްކިތެއްގަ ތިބެގެން ދުޢާ ކުރެވުނަ ނުދޭ ރައީސް ޔާމީން. ދެން ކޮން އުނދަގުލެއްވެގެންތަ ރައީސް ޔާމީނަށް މި އުޅެނީ؟ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ރައީސް ޔާމީނަށް ކޮންކަމެއް ނުކުރެވިގެން ކަމެއް މި އުޅެނީކީ. އާދެ، މި އަޅުމެންނަށް މީގެ ހަމަ ދެތިން ހަތަރު ދުވަހެއް ކުރިން އަޅުމެންނަށް އެނގޭ މިދިޔަ އަޅުމެންނާ ހަމަ ނުހަނު ގާތް ރަހުމަތްތެރި ގައުމެއް އަދި ސައުދީ އަރަބިއްޔާގަ ތަފާތު ހަމަލާތަކެއް ދެވުނު ތަން ފެނިގެން މިދިޔަ. އޭގެ ތެރޭގަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ، މިދިޔަ ހޯމަ ދުވަހު ސައުދީއަށް ދިން ޓެރަރިސްޓް ހަމަލާ ހާއްސަ ގޮތެއްގަ މަސްޖިދު ނަބަވީގެ ކައިރީގަ އިނގޭތޯ، ކާރު ޕާކް ކުރާ ސަރަހައްދެއްގަ ދިން ހަމަލާ އަޅުމެން ހަމަ ފާހަގަ ކުރަން އެބަ ޖެހޭ އިނގޭތޯ. ދެން އަޅުމެން އެބަ ވިސްނަން އެބަ ޖެހޭ ރާއްޖެއާ މިހާ ބޮޑު ގުޅުމެއް، ފާޅުކަން ބޮޑު ގޮތެއްގަ އާދަޔާ ހިލާފު ގުޅުމެއް އިނގޭތޯ. ރާއްޖޭގެ ހާރިޖީ ސިޔާސަތު މިވަގުތު ބައްޓަން ވެފަވާ ގޮތުން ރާއްޖެއަކީ ވަކި ފަރާތަކަށް ނުޖެހޭ، ރާއްޖެއަކީ ހުރިހާ ގައުމުތަކާ ވެސް ރަހުމަތްތެރި ރައްޓެހި ގައުމެއް ގޮތުގަ ރާއްޖޭގެ ހާރިޖީ ސިޔާސަތު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ވޭތުވެދިޔަ ތަނުގަ މާޒީގަ އާއްމުކޮށް ބައްޓަން ވެފަވާތަން. އެހެންނަމަވެސް މިއަދު އަޅުމެންނަށް ފެނިގެން މިދަނީ ރާއްޖޭގެ މި ކަނޑުގެ، އިންޑިއާ ކަނޑުގަ ހިމެނޭ ބޮޑެތި އެހެން ގައުމުތަކާ ރާއްޖެއާ ގުޅުން އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ނެތި ވަކި ގައުމުތަކެއް ހާއްސަ ގޮތެއްގަ ސައުދީއާ ވަކި ހާއްސަ ގުޅުމެއް ބާއްވަމުން ގޮސް އާދަޔާ ހިލާފު ގުޅުމެއް ފާހަގަކުރެވިގެން ގޮސް އަޅުމެންނަށް ފެނިގެން މިދަނީ މިކަންތައް ވަމުން ދާތަން. މި އަޅުމެން ނުކުތާއަކީ މިހާރު ހާއްސަ ގޮތެއްގަ ސައުދީގަ، ސައުދީން އިސްވެ އޮވެ، ހާއްސަ ގޮތެއްގަ މެދުއިރުމަތީގެ ބައެއް ގައުމުތަކުގަ ސައުދީގެ ފަރާތުން އަދި ކޮންމެ ނިޔަތެއްގަ ވީ ކަމުގަ ވީނަމަވެސް، އެބައިމީހުންގެ ދިފާއުގަ ވީ ކަމަށް ވީނަމަވެސް، ނޫނީ އެހެން ކޮންމެ ބޭނުމެއް ކަމުގަ ވީނަމަވެސް، އެ ނިޔަތުގެ ވާހަކަ ނޫން މި ދައްކަނީ. ކޮންމެ ބޭނުމެއްގަ ސައުދީން އިސްނަގާގެން ތަފާތު ހަމަލާތަކެއް އެބަ ދެމުން އެބަ ގެންދޭ. އަޅުމެންގެ ރާއްޖެ މިއަދު މިހާ ރަހުމަތްތެރި ގޮތެއް، ހާއްސަ ގޮތެއް ސައުދީއާ ދޭތެރޭ އާދަޔާ ހިލާފު ގޮތެއް ގެންގުޅޭއިރު އިނގޭތޯ. އަޅުމެން އެބަ ވިސްނަން ޖެހޭ ރާއްޖެއާ ދޭތެރޭގަ އަމާޒު، ހާއްސަ ގޮތެއްގަ ހަނގުރާމަވެރި ޖަމާއަތްތަކުން ނުވަތަ ހައްދުފަހަނަޅާފައިވާ ޖަމާއަތްތަކުން އަމާޒު ވެއްޖެ ކަމަށް ވާނަމަ، ތަންކޮޅެއް ކުރީގަ ރޮޒިނާ ކުރީ ދުވަހު ޕްރޮގްރާމްގަ ވިދާޅުވި ހަމަ އެންމެ ހަމަލާއެކޭ ރާއްޖެ ދޭން ޖެހެނީ. އެއަށްފަހު ރާއްޖޭގެ ހަމަ ނިކަމެތިކަން ނުހަނު ބޮޑަށް ފާޅުވެގެން ދާނެ. އެހެންކަމަށް ވާއިރު އަޅުމެން އެބަ ވިސްނަން އެބަ ޖެހޭ، މި ހުރިހާ ކަންތައްތަކަށް އަޅުމެންގެ ތެރޭގަ އެބަ ވިސްނަން އެބަ ޖެހޭ. ސުވާލަކީ ކޮބައިތޯއޭ ރައީސް ޔާމީން މިފަދަ ބޮޑު ހަމަލާއަކަށް ރައީސް ޔާމީން ކޮބައިތޯ ވިސްނުންފުޅު އެބަ ގެންގުޅުއްވާތޯއޭ ވަކި ގައުމެއް ނުހަނު ބޮޑަށް ގާތްކޮށްގެން އާދަޔާ ހިލާފު ގޮތެއްގަ އުޅުއްވާ؟ އަޅުގަނޑަށް ފެންނަ ތަނުގަ ބޭރު ދުނިޔެއާ ރާއްޖެއާ އޮންނަ ގުޅުން ރައީސް ޔާމީންގެ ވެރިކަމުގަ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ހީނަރުވެގެން ގޮއްސި ދަންނަވަން މިޖެހެނީ. ރައީސް ޔާމީންގެ ވެރިކަމުގަ ދިވެހި ރާއްޖޭގެ ނަން ހަގީގަތުގަ ދުނިޔޭގަ ދުވަހަކުވެސް ކިލަނބު ނުވާވަރަށް ކިލަނބުވެގެން ހިނގައްޖެ. ރައީސް ޔާމީންގެ ހާރިޖީ ސިޔާސަތެއް އޮތްކަމަކަށްވެސް ހަގީގަތުގަ އަޅުގަނޑެއް ނުދެކެން. އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ އެ މަންޒަރެއް. މި އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަކި ބަޔަކާ އެކަނި ވަރަށް ބޮޑަށް ގުޅިގެން ދެން ހުރި ގައުމުތަކާ މި މުޅިން ދުރުވެގެން ގޮސް، ވަކި ބަޔަކަށް އެކަނި ބަރޯސާވެގެން އަޅުގަނޑުމެން މި އޮންނަ މަންޒަރު. މިސާލަކަށް ދަންނަވަންޏާމު، އަޅުގަނޑު ނެތިން އެއްވެސް ގައުމެއްގެ އަމިއްލަވަންތަކަމަކާ ނުވަތަ އެއްވެސް ގައުމަކާ ހަގީގަތުގަ ދިވެހިރާއްޖެއާ އޮންނަ ގުޅުމަކާ ދޭތެރޭ މައްސަލަ ޖައްސާކަށް. އެކަމަކު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އެއްބަޔަކަށްވުރެ އަނެއްބަޔަކު އިންތިހާޔަށް ބޮޑަށް މި ގާތް ކޮށްގެން މި ބެލެންސް ގެއްލޭ ގޮތަށް މަސައްކަތް ކުރުމަކީ އެއްވެސް ފައިދާ ހުރި ހާރިޖީ ސިޔާސަތަކަށް ވެގެން ހިނގާދާނެ ކަމަކަށް އަދި ހާއްސަކޮށް ރާއްޖެ ކަހަލަ ގައުމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑުމެންނަށް ފެނުނީ ރައީސް މައުމޫންގެ ސަރުކާރުގަ ވެސް. ދެން އޭގެ ކުރީގެ ވާހަކައެއް ދައްކާކަށް އަޅުގަނޑަކަށް ދެން، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ އެންމެ ގާތުން ދެން ރައީސް މައުމޫންގެ ސަރުކާރު. ރައީސް މައުމޫންގެ ސަރުކާރުގަވެސް އަޅުގަނޑުމެންނަށް ފެނުނީ ހަމަ ވަރަށް ބެލެންސްޑް ސިޔާސަތުތަކެއް އެ ގެންގުޅުއްވި ތަން. ހަމަ މި ހުރިހާ ގައުމުތަކަކާ ވެސް ރާއްޖެއަކީ ރައްޓެހި ގައުމަކަށްވެ، ހުރިހާ ގައުމުތަކަކުން ވެސް މި ދައްކާ ވާހަކަތައް ބަލައިގަނެ މިގޮތަށް މި ކަންތައްތައް ކުރަމުން ގެންދިޔަ ތަން އަޅުގަނޑުމެންނަށް ބެލެންސްޑް ސިޔާސަތެއް ގެންގުޅުންތައް. ދެން ރައީސް ނަޝީދްގެ ސަރުކާރުގަވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފެނުނީ ރާއްޖޭން ބޭރުގެ ގައުމުތަކާ ހަމަ ވަރަށް ހާއްސަ ގުޅުމެއް މި ބާއްވަމުން ގެންދެވި ތަން. އަދި ހާއްސަ ގޮތެއްގަ ހަމަ ރައީސް ނަޝީދް ވެގެން ދިޔައީ ރާއްޖޭން ބޭރުގަ މި ރާއްޖެ މި މަޝްހޫރުކޮށް، ރާއްޖޭގެ ހުރި މައްސަލަތަކާ އެއްޗެހި ހައިލައިޓްކޮށް، މި ކްލައިމެޓް ޗޭންޖާ މިކަހަލަ ކަންތައްތަކުގަވެސް ހަމަ ރައީސް މައުމޫން ވެސް އުޅުއްވި. އެހެންނަމަވެސް ރައީސް ނަޝީދް ވަރަށް ބޮޑަށް މިކަންކަން ހައިލައިޓް ކުރައްވާ ވަރަށް ގާތް ގުޅުމެއް ހަމަ ގެންގުޅެއްވި. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ހަގީގަތުގަ ޔޫރަޕާ ވެސް ހަމަ މި ގާތް ގުޅުމެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް ބަލާއިރު ޔޫރަޕަކީ އެންމެ ބޮޑު އެއް ކޮންޓްރިބިއުޓަރ. އެކަމަކު މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޔޫރަޕުން އަންނަ ޓުއަރިސްޓުންތައް ވެސް މަދުވެގެންދާ ތަން. ވަކި ގައުމަކަށް އެކަނި ބަރޯސާވެގެން އަޅުގަނޑުމެން ތިބެން ވެއްޖެ ކަމަށް ވަންޏާ، އެ ގައުމެއް އެކަނި މި އިޤްތިޞާދީ ގޮތުން ވެސް ބަލިކަށިވާ ވަގުތެއްގަ އޭގެ އިމްޕެކްޓް ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް ކުރާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ. އެހެންވީމަ ރައީސް ޔާމީން ގެންގުޅުއްވާ ހާރިޖީ ސިޔާސަތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަގީގަތުގަ މި ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް ބީރައްޓެހި ވެގެންދާ މަންޒަރު. އެންމެ ރަނގަޅަށް ދާ ކަންތައްތަކެއް ކަމަކަށް އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ބަލައެއް ނުގަނެވޭ. އާދެ، ހަމަ ނިންމާލަމުން އިނގޭތޯ އަޅުމެންނަށް ފެނިގެން މިދަނީ އިނގޭތޯ ރައީސް ޔާމީން އަރިހުގަ މަސައްކަތް ކުރެއްވި، ހާއްސަކޮށް ސަރުކާރު ދިފާއު ކުރެއްވުމުގެ މަސައްކަތްޕުޅު ކުރެއްވި ވަރަށް އިސް ދެ ވަޒީރެއް ދާދި ފަހުން މިވަނީ އިސްތިއުފާ ދެއްވާފަ. އުމަރު ނަސީރު އަދި ހަމަ އެހެންމެ ދުންޔާ އިނގޭތޯ. މި ދެބޭފުޅުން މިހެން އިސްތިއުފާ ދެއްވުން، މި ދެބޭފުޅުންނަކީ އާންމު ގޮތެއްގަ ރައީސް ޔާމީންގެ އޭގެ އަދި ކޮންމެ ފަދަ ސިޔާސަތެއް ވިޔަސް ދިފާއު ކުރެއްވުމުގަ އާންމުންނަށް ވަރަށް ބޮޑަށް ނިކުމެވަޑައިގެން ވަކާލާތު ކުރައްވާ ދެ ބޭފުޅުން. މި ދެ ބޭފުޅުން މިއަދަކު ނެތް މަންޒަރުގަ އިނގޭތޯ. ދެން މަންޒަރުގަ ނެތީމަ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ދެން ކޮބާ ބާއޭ، ދެން ކޮން ބައެއްތޯއޭ ތިބީ އިނގޭތޯ ކެބިނެޓުގަ. ހެޔޮ ރަނގަޅު ވާހަކަފުޅެއް ދެއްކެވޭނެ ބޭފުޅަކު އަދި ކިތަންމެ މަތީ ފާހެއް ނަންގަވައިގެން ވިޔަސް އެ އެނގިވަޑައިގަންނަވާ އެއްޗެއް ނުވަތަ ރައްޔިތުންނާ ގުޅޭ ގޮތަށް އެއްޗެއް ވިދާޅުވާނެ ބޭފުޅަކު އެބަ ހުންނެވިތޯ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އިނގޭތޯ ވަޒީރުން ވެސް މި ކުރަންޖެހޭ މަސައްކަތެއް އެބަ އޮވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އެޅިހާ ބަތަކަށް ރިހާޅަން ތިބޭ ބައެއް ނޫން ވަޒީރުންނަކީ ވެސް. އަދި ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގްރޫޕަކީ ވެސް އެ މަގްސަދުގަ އޮންނަ ތަނަކަށް ވެގެން ނުވާނެ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ. އެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ލަފާ ދެއްވާ، ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަން އުޅުއްވާ ކަންތައްތަކުގަ އޭގެ ބެނިފިޓްސްއާ އޭގެ ނުކުމެދާނެ ގޯސް ނަތީޖާތަކާ މި ހުރިހާ ވާހަކަތަކެއް ޑިސްކަސް ކުރެވިގެން ކަންކަން އެކީގަ ނިންމާ ބަޔަކަށް ވާން މި ޖެހެނީ. އެކަމު ރައީސް ޔާމީންގެ ސަރުކާރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކެބިނެޓް މީޓިންގްތަކަކީ އެއީ ވަރަށް މަދުން ބާއްވާ އެއްޗެއް. އިނގޭތޯ؟ އަދިވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ފަސްވަރަކަށް ކެބިނެޓް މީޓިންގް ވެސް މުޅިއަކު ބޭއްވިފަ އޮންނާނެ ހެނެއް. އެހާވެސް މަދުން ވަޒީރުންނާ ބައްދަލުކޮށްގެން މަޝްވަރާ ކުރުމުގެ ސިޔާސަތެއް މި ގެންގުޅުއްވަނީ. ދެން ގޮސް ޕީޕީއެމްގެ މި މަޖްލިސް ހިންގުމުގެ، ޕީޖީ ގުރޫޕް ހިންގުމުގެ ގަވާއިދޭ ކިޔާފަ ނިހާން ކުރިން ދުވަހު ދެއްކެވި ވާހަކަތަކަށް ބަލާލާއިރުގަސް ވިދާޅުވަނީ ތިމަންނަމެންގެ އޮންނަ ގަވާއިދަކީ ސަރުކާރުން ކޮންމެ އެއްޗެއް ހުށައެޅިޔަސް އެ ހުށައެޅި ގޮތަކަށް އެ އެއްޗެއް ފާސްކުރަން ތްރީ ލައިން ވިޕް ނެރުމެއް. އެހެންވީމަ މި އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާންޖެހޭ ކަމެއް. އެ ރައްޔިތުންގެ މަޖިލީހަކީ ސަރުކާރުގެ ތަނެއް ނޫން. ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ ހައްގުގަ ބަސް ބުނަން އޮންނަ ތަން. ސަރުކާރުން ރަނގަޅު ވާހަކައެއް، ސަރުކާރަށް ނިސްބަތްވާ ޕާލިމެންޓްރީ ގްރޫޕަކީ ސަރުކާރުގެ މި ލީގަލް އެޖެންޑާއާ އެއްގޮތަށް ދާންޖެހޭ ބައެއް. އެކަމަކު އެއީކީ ސަރުކާރުން މަނި އެޓާނީ ޖެނެރަލް ފޮނުވާ ހުރިހާ އެއްޗެއްގަ ރަބަރ ސްޓޭމްޕް ޖަހަން ތިބޭ ބައެއް ނޫން. އެޓާނީ ޖެނެރަލް ވެސް ފޮނުވާ އެއްޗެއްގަ ހުރެދާނެ މައްސަލަތައް، ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ވެސް ހުރެދާނެ. ތިމާމެންގެ އަމިއްލަ ސިކުނޑި ބޭނުން ކުރަން އެބަ ޖެހޭ ކޮންމެ ބައެއް ވެސް. އެކަމް އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަނީ ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގްރޫޕަކީ ހަމަ އެ ވިދާޅުވި ގޮތަށް އެ ވިދާޅުވި ގަވާއިދެއްގަ ލިޔެގެން ރަބަރ ސްޓޭމްޕް ޖަހާ ބައެކޭ ތިމެންނަމެންނަކީ. އެހެންވީމަ ހަމަ ކޮންމެ އެއްޗެއް ގެނައި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެންނަނީ އެއްވެސް ބަހުސެއްވެސް އެއާ ކުރުމެއް ނެތި، އެއާ ބެހޭ ގޮތުން އިތުރު ވާހަކައެއްވެސް ދެއްކުމެއް ނެތި، އެއާ ބެހޭ ގޮތުން ޕްރޮފެޝަނަލް އޮޕީނިއަންއެއްވެސް ނުހޯދާ އޮތްގޮތަށް ތައްގަނޑު ޖަހާތަން. މިސާލަކަށް ދަންނަވަންޏާ ހަމަ އެންމެ ފަހުން ތި އަނެއް ޕަރމަނަންޓް ސެކްރެޓަރީންނާ ގުޅޭ ގޮތުން އެ ނިންމި ނިންމުމަށްވެސް ހަމަ މި އިސްލާހަށް ބަލާލާއިރުގަ ވެސް ހަމަ މަޖިލީހުގެ ތަޅުމުން ކޮމިޓީއަށް ފޮނުވީ ސަރުކާރުން ހަމަ އެ އިސްލާހު ފޮނުވި ގޮތަށް. ފޮނުވީމަ ކޮމިޓީން ބުނި އެއްޗަކީ ސަރުކާރުން މި ހުށަހަޅާފަ އޮތް ގޮތަށް މި ފާސް ކުރުމަށް މިއަދު ތިމެންނަ ހުށަހަޅަމޭ ރިޔާޒް ރަޝީދު ވިދާޅުވެފަ، އަނެއް މެމްބަރަކު އާ ތިމެންނަށް އެގޮތަށް ފެނެއޭ ތާއީދު ކުރަމޭ ވިދާޅުވެފަ ވޯޓެއް ނެގިތަން. އެއްކަލަ އިސްލާހުގަ ހެޑިން ވެސް ނުކިޔާލާ އިނގޭތޯ ކޮމިޓީ މަރުހަލާގަ. އަޅުގަނޑުމެން ތަކުރާރުކޮށް ދަންނަވަމުން ގެންދިޔައިން ސިވިލް ސަރވިސް ކޮމިޝަން ވެސް ހާޒިރު ކުރާށޭ، ޕަރމަނަންޓް ސެކްރެޓަރީން ވެސް ހާޒިރުކޮށްގެން މިކަމާ ގުޅޭ ގޮތުން އެ ބޭފުޅުން މި ކަމާ ގުޅޭ ބޭފުޅުން ވިދާޅުވާ އެއްޗެއް އަޑުއަހާށޭ. އެކަމަކު އެގޮތަކަށް ނޫން ކަންތައް ވެގެން ދިޔަ. އެހެން އަޅުން މި ދަންނަވާ ވާހަކަޔަކީ، އެ ރައްޔިތުންގެ މަޖްލިސް ވިޔަސް، ވަޒީރުންގެ މަޖްލިސް ވިޔަސް ވެސް، އެތަނަކީ އެ ރަބަރ ސްޓޭމްޕް ޖަހާ ތަނަކަށް ވެފަ، އެންމެ މީހެއްގެ ސިކުނޑިން މުޅި ގައުމު ހިންގަން ބޭނުންވާ ކަމަށް ވަންޏާ، ގާނޫނު އަސާސީގަ ނޯންނާނެ ރައްޔިތުންގެ މަޖްލީހެއްގެ ވާހަކައެއް ވެސް، ނޯންނާނެ މިނިވަން މުއައްސަސާތަކެއްގެ ވާހަކައެއް ވެސް، ނޯންނާނެ ޖުޑިޝަރީއެއްގެ ވާހަކައެއް ވެސް، އެހެން ބައެއްގެ ވާހަކައެއް ވެސް. އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަ އެކަނި. ކެބިނެޓް މިނިސްޓަރުންގެ ވާހަކައެއް ވެސް ނޯންނާނެ. އެކަމަކު އެ ހުރިހާ ފަރާތްތަކެއް އެއްވެގެން ހުރިހާ އެންމެންގެ ސިކުނޑި އެއްތަންކޮށްގެން ރަނގަޅު ގޮތާ ގޯސް ގޮތާ އެ ބަލައިގެން ފުރާނައިގެން މިނެކިޔައިގެން ކަންކަން ރަނގަޅު ކުރަން އަޅުގަނޑުމެން އެންމެން ވެސް ނުކުމެ މި ތިބީ. އެކަމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރައީސް ޔާމީނުގެ މި ވެރިކަމުގަ ވަޒީރުންގެ ބައްދަލުވުންތަކެއް ނޯވޭ، ރައީސް ޔާމީނުގެ ވާހަކަފުޅަކާ ދެކޮޅަށް އެއްޗެއް ވިދާޅުވާ ނުވަތަ އެއަށް ފާޑު ވިދާޅުވާ ބޭފުޅެއް ވިއްޔާމު ވަގުތުން ސަރުކާރުން ވަކިކުރާތަން. އެގޮތުން އަޅުގަނޑު ހަމަ ނާދިރާ ވެސް ވަކިކޮށްލި ގޮތް ފާހަގަކޮށްލަން. ޓުވީޓެއް ކޮށްލީމަ އެ މަގާމުން ވަކިކުރެއްވި. އެކަމަނާގެ ހިޔާލުފުޅު އެ ކަމެއްގަ އޮތްގޮތް. އަދި އެ ޕާޓީގެ ރައީސާ ވިދާޅުވި އެއްޗަކަށް ތާއީދުކޮށް އެއްޗެއް ވިދާޅުވީމަ ވަކިކޮށްލި މަންޒަރު އަޅުގަނޑުމެން. އެހެންވީމަ، ރައީސް ޔާމީން ހަގީގަތުގަ މި ގެންގުޅެނީ ބޮލުގަ ސިކުނޑިއެއްގެ ބަދަލުގަ ކާއްޓެއް ލައިގެން ތިބި މި ހުސް އުނބެއް، ހަމަ އުނބުތަކުގަ ދަނޑިޖަހާފަ މަޖިލީސް ގޮނޑިތަކުގަ ބޭތިއްބީމަ އަޅުން ދަންނަވާނީ ހުންނާނީ ރަނގަޅަށޭ. ކެބިނެޓަށް ވެސް ހަމަ އެގޮތަށް ހައްދަވާށޭ. މީހުންތަކެއް ލުމުގެ ވެސް ހަގީގަތުގަ ބޭނުމެއް ނެތް. މި ސިކުނޑި ބޭނުންކުރުން މަނާވީމަ. ރޮޒޭނާ އާދަމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެ ނިންމާލަމުން ދަންނަވާލަން ބޭނުން އިނގޭތޯ، ޖުލައި 11 ވަނަ ދުވަހު އެމްޑީޕީގެ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަޅުންމެން ބާއްވާ ހިނގާލުމެއް އެބައިން. އަދި އެއާ އެއްކޮށް މޯލްޑިވްސް ޔުނައިޓެޑް އޮޕޮޒިޝަންގެ ޖަލްސާއެއް ޖުލައި 14 ވަނަ ދުވަހު އެބައިން. މި ޖަލްސާއަށާ ހިނގާލުމަށް އެމްޑީޕީއާ އެމްޑީޕީގެ މެމްބަރުންނާ އަދި ތާއީދުކުރައްވާ ހުރިހާ ބޭފުޅުން، އިދިކޮޅު އިއްތިހާދުގެ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން ބައިވެރިވެދެއްވުމަކީ އަޅުންމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެންދެއްވީތީ. އާދެ، ޓީވީ ބެއްލެވި ބޭފުޅުންނަށް ނުހަނު ބޮޑަށް ޝުކުރު ދަންނަވަމުން ތިބޭފުޅުން ބެއްލެވީތީ. އަދި ހަމަ އެންމެ ނުބައްލަވާ ކަމަށް ވާނަމަ އަޑުއެއްސެވި ކަމަށްޓަކައި ޝުކުރު ދަންނަވަމުން މިހާ ހިސާބުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް.